วัดเหนือวัดใต้เปิ้นได้กฐินเนี่ย วัดเฮายังบ่ได้ ตุ๊เจ้ายังบ่ไปเซาะไปหาเนี่ย มันมีหั้นบ่ลูก ซองใส่เยื่อนะ เหมือนกับปะโหลงอะเนาะ เอ้ย มันเป๋นจี้ลูก ตุ๊เจ้าหลายวัดนี่นะ มุดไปอยู่ตี้หั้นก็ศรัทธาบ่ดี ไปอยู่ตี้หั้นก็ โต้ เปิ้นสุงข้าวสุงน้ำกั๋นเนี่ย ว่าไปดู อันนี้กำตุ๊ลุงทองนะ กำบ่าเก่า แหมอย่างนึ่งเนาะ แหมอย่างนึ่งเปิ้นก็ว่า ป๋าเหนแป๋งฮังอยู่บุนเก๊าไม้เนี่ย ใผจ่างพ่อง ใผฮู้พ่อง อันนี้ของป้อครู อันบุญศรีรัตนังอะ เปิ้นเอามาว่าแล้วนะ ลุงจ๋ำได้สองสามอย่าง ความจริงมีห้าหกอย่างกั๋นนะ ป๋าเหนนี่ก็คือเหนนี่กะซะนะ เหนตี้เฮาแตงกั๋นน่ะ เมื่อก่อนนี่เปิ้นแตงเหนสองคนอยู่ คนหลายแตนาเนาะ มันขี้โละเนาะ มันจุ๋มเข้าไปแตนา แตนาก็คือคันนา อยู่คนฝ่ายโด เขาเยี่ยมพิจารณาเนาะ ยิ้มแปดกั๋นไปหน่อยนี่ ปวดตังเขานึกเอาแล้ว เจอแล้วเฮ้ย แล้วก็ดิ้นขวัดขวัดขวัดนี่เนาะ โอ้ย เป๋นว่าแตงอยู่หัวแม่ตี๋นก็ว่า สุมาเถอะ นิกๆ ว่านะ โอ้ เอาแล้ว ถ้าแต่ตั๋วใหญ่นะแกเนาะ ต๋อนนั้นยังฮู้เริงเนี่ย ยังว่าบิด บิด บิด บิดกั๋นไปเนี่ย เจอแล้วเว้ย หาเจอแล้วเว้ย วันนั้นก็ดิ้นนิดเดียว ก็มาถูกตี๋นวะนี่เนาะ ปวดตั๋วตี๋นหายนี่ โธ่ เลือดหะเลือดหามนี่ เนี่ย บาปมันแป้บุญนะ ป๋าเหนนี่มันเมินโด ศรัทธา มันเมิน ป๋าไหล ป๋าไหลอะ มันไปอยู่แป๋งฮังอย่างบุนเก๊าไม้ปู๊น เพราะว่าเดี๋ยวนี้ตังตุงตังนานี่มีอ๋อ ศรัทธา เปิ้นไปถมตี้ไฮ่ตี้นาหมด สักเตื้อก็ไปถมตี้นา เอามาปลูกลำไยข้าวแป้งหื้อแล้วเดี๋ยวนี้ ไปถมตี้ถมหน เอามาแป๋งบ้านจัดสรรพ่องก้ามสังกะไอ้น่ะ บูม ก่อนนี่เฮามาต๋อนนี้นี่เป๋นตุงนาลูก เป๋นตุงนา เดี๋ยวนี้เป๋นบ้านเป๋นจ้องหมดเลยเนี่ย คนเฮามันหนักขึ้นมาแล้ว ศรัทธาเนาะ ซ้ำเตื้อไปแป๋งบ้านแป๋งจ้อง ไปแป๋งตี้อยู่อาศัย เป๋นบ้านพักเพิงพัก หรือว่าเป๋นบ้านจัดสรรนี่นะ มันตี้อยู่ตี้น้ำเก่าลูก ซ้ำเตื้อน้ำนองมาเอาแล้ว น้ำขังแล้วเนี่ยเนาะ อันนี้หมายความว่า ไปลุกตี้เปิ้น ตี้ปูตี้ป๋า ตี้ป๋าเหน เปิ้นเกยอยู่เกยกิ๋นอยู่ตี้หั้น เอาดินไปถม เปิ้นเปรียบเหมือนว่า ป๋าเหนเนี่ยไปแป๋งฮังอยู่บุนเก๊าไม้ปู๊นละเน่อ แถมอย่างนึ่งละปะเน่อ แถมอย่างเปิ้นว่า แมงอีก๋างเฒ่า จะไปขุดฮูอยู่ แมงอีก๋างนี่ใผฮู้จักพ่อง ในอนาคตะปู๊นนะ แมงอีก๋างนี่มันอยู่เก๊าไม้ลูก มันอยู่เก๊าไม้ มันปี๋นกั๋นน่ะ เจ้าป๋าเหนเนี่ยมันอยู่น้ำ มันอยู่บกอยู่หนอง แล้วเดี๋ยวนี้มันไปแป๋งฮังอยู่บุนเก๊าไม้ แมงอีก๋างก็คือวอกนะ ตระกูลวอกอะ มันมีหางเน่อ หางมันยาว เป๋นวอกเป๋นก๋างนะกะ เปิ้นว่า มันก็เลยจะมาขุดฮูอยู่ เพราะหยัง เพราะว่าอนาคตะนี่ ดอยเฮาเนี่ยหัวโล้นหมดน่ะ ศรัทธา เปิ้นเต็ดก้า เปิ้นหยังก้าเนี่ย มันมีตี้อยู่ สัตว์สิ่งหิ่งห้อย เมื่อก่อนมีกวาง มีฟาน มีเสือ มีผีป่าเนาะ มีหินอุ่มเนี่ย มีสัตว์ต่างๆ ลิ่นก้าอะ ลิ่นนี่ตั๋วนิ่ม ลิ่นนี่มันมีเกล็ดโดย ศรัทธา มันจะมีความเป๋นมาอย่างใด เดี๋ยวปุ้ยจะถามหลวงโอนก่อน เกล็ดลิ่นเนี่ย เมื่อก่อนเนี่ยละอ่อนนี่นะ คนเฒ่าเปิ้นจะจี้ฮู้ไว้ว่า แล้วเอามาห้อยคอ มันเป๋นยาปากได้เนาะ มันจะขามเนี่ย เปิ้นเอามาปลุกเสกกะ ตุ๊ลุงยังได้ใส่อยู่ในเมื่อก่อนนะ เกล็ดลิ่นเนี่ย เกล็ดลิ่นนี่ก็เอามาห้อยคอ มันจะกั๋นผีสางนางไม้ เพราะว่าลิ่นนี่นะ หมาเถิง 10 ตั๋ว 20 ตั๋ว แต่หมาปู่พราหมณ์ก็ต๋ามเต๊อะ 32 ตั๋วน่ะ ลองมาคบแล้วมันตึงได้ ถ้าว่ามันมีอันตราย เป๋นหมาก็ดี เป๋นหยังก็ดี มันจะขดโหมันเข้าในต๊องมันปู๊น แล้วมันจะโม้นโต แล้วเกล็ดมันแข็งจ้ะ หมาก็เยียะหยังมัน เหมือนกับเต่าอะ เต่ามันจะหดโหหดตี๋นหมดนะ หมาก็เยียะหยังมันบ่ได้ คบบ่ได้ นี่ กระดองมันแข็งเนาะ เต่าเนี่ย ทำหื้อจะเข้ต๋ายก็มีนะ จะเข้ก็หาเนาะ มันลื่นเต่าก็หาได้ แล้วก็เต่านี่มันต๋ายโด มันบุญน่ะ มันบุญใส่บุญปุ้มมัน จะเข้ต๋ายแล้วนะ นี่ เพราะว่ามันจะต๋ายโด มันลื่นไปอะ อันนี้ก็อีก๋างมันจะมาขุดฮูอยู่ เพราะว่าเฮาไปเต็ดไม้ทำลายป่ากั๋น เอี้ย ฝนตก ถูกต้องต๋ามฤดูกาลนะ ศรัทธาเนาะ ไปทำลายป่าเนาะ โอ้ ไปหันตี้คุณอินทนนท์วันนั้น เน็ตนาแกเน่อ โต น้ำไหลหละละละ ตุ๊ลุงถ่ายผ่อนะ ปุโธ่ น้ำใสนะ น้ำใสอะ ศรัทธา ซักผ้าซักโคอาบได้เน่อ น้ำไหลหละละละ ปุโธ่ ผ่านมาตางบ้านเฮาก้ำเนาะ มันก็ผ่านก้ำ ก่อนคุ้นแม่กลางอะ น้ำคุ้นแม่กลาง แล้วก็ดอยหั้นนะ มันอยู่ฮอมดอยปี๋ก่อนนะ ก็เกยไปนอนนะ เปิ้นมีบ้านพักด้วย อย่างรีสอร์ทแหละ เปิ้นไปนอนกั๋นหลายก่ะ ต้านพระครูสุเมธ ต้านพระครูอภิวัฒนวิกรม ตุ๊ลุงเขาเนี่ย ปี๋แล้วนี่ไปนอนดู ในนามของต้านพระครูปลัดบดินทร์ ศิลสังวโร อาจ๋ารย์เบิ้ม เปิ้นจัดหื้อโล เป๋น วันนั้นไปนี่ ฝนมาอยู่บนดอยหั้นแหละ ฝนนะ ก็เดี๋ยวก็ลงมา ก็เดี๋ยวลงมาฝน เนี่ยดู ศรัทธา มันป่ามันอุดมสมบูรณ์อะ ป่าขุนอินทนนท์อะ อันนี้ก็จบไปเนาะ ศรัทธา ต่อไปก็ ปูอยู่ในนาจักมีหูอะ ปูมีหูก็มีวะ ปูอยู่ในนาจักมีหูในอนาคตะนะ มันเจ้าอนาคตะ ปัจจุบันเนี่ย เปิ้นเปรียบเหมือนคนเฮาเนี่ย มีหูทิพย์ นี่ มีหูทิพย์ มีมือถือกั๋นหมดอะ ศรัทธา นี่ คันเฮามีมือถืออย่างบึ้นน่ะ แม่หลวงเขาจะโทรมาได้ อันนี้เป๋นหูทิพย์เนาะ เปิ้นอยู่ตี้ไหนตี้เบาอะ เปิ้นก็โทรหาเฮาได้อะ อยู่ต่างประเทศก็โทรมาได้อะ ดู เนี่ย หูทิพย์ลูก ต๋าทิพย์ก็เหมือนกั๋น ก็ใส่แว่นต๋า บ่ใจ้แหละ ต๋าทิพย์ก็คือเปิ้นว่ามีโทรทัศน์ก้า มีหยังก้าเนี่ย มีมือถือนี่ก็ต๋ามเด้อ หันไปหมดอะ เปิ้นเตะฟุตบอลกั๋น นอกประเทศก็หันเนี่ย อันนี้เปิ้นเป๋นอย่างอี้ดู เปิ้นเรียกว่าหูทิพย์ต๋าทิพย์เกิดขึ้นแล้ว สายใยกำปุ้งก็จะผ่านไป ก็คือไฟฟ้าเนาะ สายไฟฟ้าหยังต่างๆ เนี่ยเนาะ อันนี้ก็เอามาเปรียบเทียบหื้อฟังเนาะ อย่างว่าเดี๋ยวนี้ก็ออกว่า 36 แล้ว ก็จะมีงานกฐินต่างๆ หลายตี้หลายตาง โอ้ วันนั้นก็ไปได้ยินต้านพระอาจ๋ารย์พระครูปลัดณัฐพงศ์ วัดดอนจั่นเนี่ย เปิ้นมาอู้เรื่องธง โอ้ เปิ้นว่ามันมีความเป๋นมาเป๋นไปเนี่ย ธงกฐิน ธงจะเข้ก็มีนะ โอ้ มันมีลายในเนี่ย ธงจะเข้เนี่ยนะ เมื่อก่อนนี่ปู่เศรษฐีเนี่ย มีเงินมีคำก็มาฝังไว้ปื้นโข บ่บอกลูกบอกเมีย เวลาล้มหายต๋ายละก็เป๋นปู่ เป๋นเอาจิตวิญญาณไปเกิดเป๋นสัตว์เดรัจฉาน ไปเป๋นจะเข้เฝ้าอยู่หั้นเนาะ ป๊นกรรมป๊นเวร แล้วก็ปอดีสำนึกว่า โอ้ เปิ้นจะกิ๋นจะตาน เปิ้นจะตานกฐินกั๋น ก็เลยใค่กิ๋นใค่ตานโดยเปิ้นมาเข้าฝันกับลูกกับเมียว่า เดี๋ยวนี้นะ อี่ป้อนะ ก่อนต๋ายเนี่ย เอาเงินคำกำแก้วไปฝังไว้ปื้นโขปู้นนี่นะ ไปขุดมา ไปเอาไปขึ้นไปขาย แล้วก็ไปตอดกฐินตวยเปิ้นไป ว่า ลูกเมียก็ไปขุดผ่อก็มีแต๊ ปู้โตเงินคำกำแก้ว เอามาขายไปแล้วก็ไปตั้งโฮงกฐิน เปื้อจะ ก่อนไปตังชลมารคเนาะ มันไปตังน้ำตังเฮือดอก เปิ้นก็จัดองค์กฐินไปตังเฮือ เฮือก็ฟายไป จะเข้ก็โตยไป จะไปตานตวยเปิ้น ไปเข้า ไปเข้าหมดแฮงก่ะ อี่ป้อไปตวยสู้เขาบ่ได้แล้วเน่อ อี่ป้อไปบ่ไหวแล้ว แฮงมีแล้วจะต๋ายแล้วไอ้น่ะ แต่ก่อนต๋ายเนี่ยขอกั๋นแต่ว่า อันอย่างใดก็ต๋าม แต่ก็ขอหื้อเขียน ขอเขียนภาพเขียนฮูปนะ อี่ป้อตวยเน่อ ตี้ตะกิ๋นตะตานก็เลยมีฮูปจะเข้นะ นี่ เปิ้นว่าอั้นนะ มีความเป๋นมาลายในเน่อ มีฮูปจะเข้ จะเข้นี่เปิ้นก็เปรียบธงจะเข้นี่ จะเข้นี่คือเปิ้นเปรียบเหมือนความโลภอะ ปากมันกว้าง แล้วมีหยังแหม ตะขาบ ธงตะขาบนี่ก็จะแข็บอะนะ สิ่งตี้มีพิษเน่อ จะแข็บแมงป่องนี่นะ อันนี้คือความโกรธ นี่ เปิ้นเปรียบเหมือนความโกรธ แล้วก็มีธงมัจฉา มัจฉานี่มันอย่างผิงเอิกอะนะ ตังโตตังตี๋นนี่เป๋นป๋า ตังบุญนี่เป๋นแม่ญิง แล้วก็ประนมมือ มีดอกโบ้อันนี้ นี่นางมัจฉาน่ะ เปื้อว่าความหลงอะ หลงในเสน่ห์ความงามมันจะเนาะ แล้วเต่านี่ดีเน่อ ธงเต่านี่นะ เปิ้นว่าระงับ ระมัดระวังอายตนะภายใน เวลาหยังจะมาถูกมัน มันจะหดโห หดตี๋น หดโหเข้าอ่องปู้น หยังก็ทำมันบ่ได้นี่นะ อันนี้ก็คือ ความเป๋นมาของธงกฐินเนี่ย ความจริงเปิ้นยาวก่ะ โธ่ นะ ตุ๊ลุงก็เลยเอามาเอิ้นเอ่ยไปนะ โอ้ เวลานี่มันแตนเตธรรมอ่ะเน่อ แม่บุญพินแรงเหลือเกินเนาะ มาเถิงกาดแก้วไปไหนอะ แรงเปื้อแถม ต่อไปจะเอานี่มาว่าสำกำนึ่งก่อนนะ อันนี้ความสามัคคีเน่อ ความสามัคคีบ้านนึ่งจองเดียวกั๋น มีความเอื้ออาทร เอื้อเฟื้อเผื่อแผ่ ใผตกตุ๊กข์ได้ยากก็จ้วยเหลือเฟือฟายกั๋น เนี่ยเป๋นอย่างบ้านนอกบ้านนาเฮานี่มีความกลมเกลียวกั๋นดี จ้วยเหลือเฟือฟายกั๋นนะ ตางบ้านนอกบ้านนา ตางชนบทเนี่ยนะ ลองก่ะ ลองไปอยู่ตางกรุงเทพฯ ก่ะซะนะ อยู่เฮือนติดกั๋นได้ แต่บ่เยี่ยมฮู้จักกั๋นน่ะ เนี่ย แล้วเวลาเข้าวิดแลงแก๋งวิดหม้อ โอ้ อันขอยืมข้าวสุกสักหน้อยร้อยน่ะ อะไร เอาอะไรน่ะ ฮะ ข้าวสุกคืออะไรอ่ะ เอา คนไทยมันโม่น ข้าวนึ่งอ่ะ ข้าวนึ่งยังไงน่ะ โอ้ เขาเรียกว่าข้าวเหนียวน่ะ เปิ้นว่าอี้นะเนาะ ข้าวนึ่งก็คือข้าวเหนียวอ่ะ มันความผูกพันมันบ่ใค่มี แต่ว่าบ้านนอกบ้านนามีความสามัคคีกั๋นแต๊ เวลาวัดมีก๋านมีงาน ครูบาเปิ้นฮ้อง จ้วยกั๋นเน่อ ก็มากั๋นเต็มวัดเต็มวาอ่ะนะ ความสามัคคีเปิ้นมี จ้วยเหลือเฟือฟายกั๋น ก็เลยมีกำอันนี้เนาะ พริกมีบ้านเหนือ เก๋อมีเฮือนใต้ อี้วะ เปิ้นว่านะ หมายความว่าจาใด เปิ้นว่าพริกกับเก๋อเนี่ยมันเป๋นของคู่กั๋นโด อาศัยซึ่งกั๋นและกั๋น ถ้าว่าเยียะก๋านปรุงอาหารหยังต่างๆ กั๋น มีพริกมีเก๋อเนี่ยมันเป๋นลำแบบใดหมด ต๋ำน้ำพริกกั๋นมีเก๋อก็มันเป๋นลำ ต๋ำน้ำพริกมีพริกใส่กับเก๋อก็จิ้มนี้นะ มันเป๋นปี้กับน้อง พริกกับเก๋อนี่นะ พริกมีเฮือนเหนือ เก๋อมีเฮือนใต้ หมายความว่าพริกกับเก๋อเนี่ยต้องอาศัยซึ่งกั๋นและกั๋น เวลาเฮาจะกิ๋นข้าว ก็จะทำอาหารปรุงอาหารน่ะ ต้องมีพริก มีเก๋อ มีห่า มีกะปิ มีหมู่แขวนนี่นะ มีเครื่องเทศ เนี่ย มันเข้ากั๋นเนาะ มีหัวข่า จะไคร้ หยัง ใบมะขูดเนี่ย โอ้ มันตึงเป๋น มันเป๋นสรรพคุณตางยาโดยหมู่นี้นะ เป๋นหอม หอมขาว หอมแดง หอมเตียม อย่างนี้นะ มันเป๋นสรรพคุณตางยาโดย แล้วก็จะไคร้ ใบมะขูดนี่ก็เป๋นสรรพคุณตางยาโดยนะ เปิ้นเปรียบเหมือนว่า เพราะเป๋นของคู่กั๋นอยู่แล้ว เช่นว่า กั๋นว่า เปิ้นเช่นว่ากั๋น เช่นเดียวกั๋น เช่นเดียวกั๋นกับตึงญาติกาวงศาปี้น้องในบ้านเดียวกั๋นก็ดีนะ จ๋ำเป๋นจะต้องปึงปาอาศัยซึ่งกั๋นและกั๋นไป นี่ เนี่ยเปิ้นว่าพริกมีเฮือนเหนือ เก๋อมีเฮือนใต้ เวลาเข้าวิดแลงแก๋งวิดหม้อ เนี่ย เฮาก็ยืมกั๋นได้ ยืมข้าวแลงวิด ข้าวแลงวิดไอ้เนาะ ไปยืมบ้านใต้บ้านเหนือ ยืมไปแล้ว ตกว่าเฮาจะหม่าข้าวจะแจข้าว ก็เอาเผื่อหน่อยนึ่งนะ เผื่อหยัง ก็เฮาไปยืมเปิ้น จะต้องเอามาใส่เปิ้น เนี่ย มันมีความผูกพันในโลก ยืมกั๋นได้นะ แล้วก็แถมกำนึ่งซะนะ เปิ้นว่า ฟัง เปิ้นว่า ฟังกำหมา สุมาเน่อ ฟังกำหมา ข้าวเส้งปิ๊นก๋อง ฟังกำละอ่อน คนใหญ่คนเฒ่ามันจังผิดกั๋นว่ะ ดู มันผิดจาใดล้ำเหลือ เปิ้นว่าเลี้ยงสุนัขะเนาะ เลี้ยงหมาเนี่ยนะ หากว่าเฮาหันว่ามันกิ๋นจุ หรือกิ๋นจุ มันกิ๋นได้หลายอะ เนี่ย จั่งตุ๊ลุงอะ กั๋นไปนึ่งข้าวแล้วบ่ ก็ตั้งท่าสุมโหลอันนี้ สุมโหล ตั้งหม้อใหญ่นะ หม้อแก๋งเฮานี่กะ เอาตั้งน้ำว่าเดือดตะลน ตะลนก็เอาเศษอาหารว่านะ เป๋นโหปลาทูกา เป๋นหยังต่างๆ ก็เอาต้มตวยกั๋นน่ะ ต้มตวยกั๋น แล้วก็เอาข้าวสุก ข้าวยิน ข้าวผอดกั๋นมาเลย ก็เอาใส่กั๋น มีก็ตักข้าวสารใส่จอกนึ่งนี่นะ เฮ็ดถ้วยนึ่งมันจะจอกแล้วมันหลายแล้ว กุนไปกุนมา กั๋นก็เฮากิ๋นข้าวง่ายแล้วเนาะ อันเตก็ว่า โอ้ ทาโร่กา หยังกา มันเลยนะ เฮาก็เอาไปใส่ผสมกั๋น ปวดตกกิ๋นบับบับบับ แล้วกิ๋นอย่างหมูเลยแหละ เฮาก็ว่า โอ้ ฝีมือเฮาดี กั๋นเวลามันกิ๋นกำจะได้นะ โอ้ ฝีมือเฮาตกแล้วเนี่ย เนี่ย เฮาเลี้ยงหมาตวยเนาะ เนี่ย เปิ้นว่า ฟังกำหมา กิ๋นข้าวเสี้ยงปิ๊นก่อง ถ้าฟังกำละอ่อน คนเฒ่าจั่งผิดกั๋น ผิดหัวกั๋น คือเลี้ยงสุนัขไว้หลายโต มันกิ๋นจุกิ๋นได้ ก็มันกิ๋นได้ ตุ๊ลุงเด้อ หื้อมันกิ๋นดีๆ เอ้า กิ๋นจ๋นต๊องอ๋องอะนะ ตั๋วใหญ่ตั๋วน้อย แต่เฮาต้องเฝ้านะ ก็อันนี้ตั๋วใหญ่มันมาไล่ตั๋วน้อย เฮาต้องเฝ้าอะ มีหั้นเตื้อเนี่ยก็เฮาขึ้นมือเวยไปน่ะ มันไปไล่หมาน้อย ตั๋วนั้นมันจงรักภักดีเฮาจะดี มันนอนหน้าห้องกูเตื้อนะ กั๋นเฮาไปไหนมันก็โตย ก็เฮาอดบ่ได้ก็เอาถ้วยตี้ตักข้าวนะ โกกใส่เก๋งดังมัน กากกันฟุ่นโต หนีแล้ว โอ้ มันหลังมันละเกลียดกั๋นเนาะ ตกว่าดีกับมันกิ๋นอิ่มแล้วพ่องเนาะ แล้วก็ฮ้องมาตึงมาแล้ว มันเจ็บตวยกับหัวนอน แล้วก็เหลียวตวยผ่อเฮาก็ไปเสี้ยมปอใจ๋ไว้ แล้วมันก็ดีแล้วนะ นอนอยู่นอกกั๋นเหรอ ไอ้จ๊อกกออะ แล้วก็สุนัขนี่มันเป๋นสัตว์ตี้กิ๋นจุ ถ้ามันกิ๋นหมด ถ้ามันกิ๋นหมดหม้อ เอาหื้อแหมมันก็กิ๋นแหมนะ หากว่ามัวแต่ แต่ว่าเช่นเดียวกั๋น ถ้าว่ามัวแต่เฮาเจอกำอู้ละอ่อนของเด็กๆ เนี่ยนะ มันจุ มันเติม มันสุย หื้อคนเฒ่าผิดกั๋นก็มีนะ นะ มักจะทะเลาะวิวาทกั๋นเป๋นประจ๋ำไม่หรอก อันนี้ก็จบไปก็บ่ม่วนสักเต้าใด เอาอันนี้แถมกำนึ่งเกินนะ ฟังได้บ่ดีเอา เผาไหม้บ่ดีกิ๋น นี่ อันนี้ก็เปิ้นเปรียบเทียบเหมือนว่า ก๋านเฮาจะฟังนี่นะ หีบตัวนน หรือว่าเฮาฟ้าว มันมีอย่างนี้นะ หีบนี่ก็ หีบเนี่ยก็รีบร้อน รีบเนี่ยเป๋นกำไทย ถ้าว่าฟ้าวไอ้เนี่ยนะ ไปฟ้าวอยู่ไหนนะ ใจ๋เย็นๆ นะ ไปฟ้าวไอ้นะ อันนี้เป๋นกำยอง ฟ้าวไอ้นะเนาะ แล้วก็ก๋านเฮาฟ้าวรีบล้ำไปนี่ก็บ่ได้นะ เผาอาหารจ๋นไหม้ ก็จะนำมารับประทานก็บ่ล้ำเนี่ย ก็มันเผามันไหม้ล้ำไปนะ แล้วก็เป๋นกำเตือนสติของคนตี้ใจ๋ฮ้อน ตี้เปิ้นใจ๋ฮ้อนเกินไป ฟังฟ้าวเกินไป ฟ้าวก๋านฟ้าวงานก็ประมาณ ฟ้าวขึ้นฟ้าวขายก็ประมาณ โอ้ เปิ้นจะมาซื้อหอม กิโลนึ่ง กิโล 5 บาท เอาฟ้าวขายไป เออ มันผูกขึ้นมาแล้ว กิโล 7 บาทเนี่ย อันนี้เปิ้นเรียกว่าฟ้าวล้ำไปเนาะ ฟ้าว แล้วก็หากว่ารีบร้อนโดยเฮาบ่ตันพิจารณา ก็มักจะเสียนะ เสียท่าเปิ้น ย่อมจะเสียท่าเปิ้น ก๋านก๊าก๋านขายอย่างต่างๆ เนาะ อ่ะ อันนี้ก็จบไปก็ม่วนสักเต้าใด เอาแถมกำนึ่งซะนะ เออ เอาแถมกำนึ่งเกิน วันนี้ตื่นเต้นเตะธรรม แต่เบ็ดเตล็ดในวันนี้นะ จิปาถะ เออ แล้วก็กำเดียวก็ไปประกาศข่าวสารงานบุญก็เพิ่มมาติ๊กๆ ก็เป๋นหยังแล้วเนาะ ศรัทธาเนาะ ฟังไป ประกาศข่าวสารงานบุญนี่ก็เป๋นก๋านกระตุ้นนะ เป๋นก๋านกระตุ้นก๋านทำบุญต่างๆ ปี้น้อง บ่าเดี่ยวนี้คืนเฮานี่มันไปไก๋โล โอ้ เฮาจากบ้านเกิดมา 70,000 แต๊เนี่ย ปี้น้องตางเมืองเป้าเมืองฝางเนี่ย คนบ้านเฮาเนี่ยไปอยู่ตางปู๊นนักนะ โอ้ บ้านเฮาก็จะมีเฮ้ย จะมีตอดกฐินกา จะตานนั้นตานนี้อีกอะเนี่ย มันก็ฮู้ลอ แน่ มันเป๋นอย่างอี้ลอ เปิ้นก็ฟังหลากหลาย ฟังกำกิ๋นก็ปาหื้อฉิบหาย นี่ ถ้ากึ๊ดเถิงเรื่องต๋าย ก็อยากหื้อกิ๋นติ๊กๆ อะ อันนี้นะ เป๋นอย่างอี้นะ กำเป๋นกำบ่าเก่านะ ศรัทธา เนี่ย มาฟังกำกิ๋น ก็ปาหื้อฉิบหาย กิ๋นติ๊กๆ นะ แล้วว่าฟังกำต๋ายก็ปึงได้กิ๋น นี่ มันเป๋นปี้กั๋นเนาะ หมายความว่าอย่างใด เปิ้นหมายความว่าอย่างอี้เน่อ ศรัทธาเน่อ หมายความว่าคนเฮานั้นเมื่อหันว่าหยังเนาะ ตี้อร่อยอร่อยตี้มันลำเนี่ยนะ ก็ซื้อมากิ๋นมารับประทาน ก็จะทำหื้อคนเฮาเสียเงินเสียทองนะ กิ๋นติ๊กๆ น่ะ แปลว่า เออ ฟังกำกิ๋นก็กิ๋นติ๊กๆ ก็สั่งมาฉิบหายอะนะ ก็ซื้อมากิ๋นเสียเงินเสียทองนะครับ แล้วก็ในตี้สุดก็จะต้องหมดเนื้อหมดตั๋ว เพราะว่าเฮา บ่หัน หันแก่กาว่ากำว่ากิ๋น กำว่าอร่อยนั่นเนาะ นะ ก็เลยกิ๋นเข้าไป ซื้อเข้ามาติ๊กๆ นี่ ก็เลยสตางค์ก็หมดไปเสี้ยงไป เช่นกั๋น เมื่อมานอนกึ๊ด นอนกึ๊ดเถิงความต๋ายเนาะ ก็มานอนกึ๊ดเถิงความต๋ายเนี่ย ศรัทธา ก็เกิดความหวาดกั๋ว มีหยังก็กิ๋นติ๊กๆ นะบ่า กิ๋นติ๊กๆ กิ๋นอย่างเมื่อมันต๋ายเนี่ย ต๋ายแล้วมันจะได้กิ๋น อันนี้นะ ก็มากึ๊ดอย่างนี้นะ ก็เข้าไปเปื้อป้องกั๋นตี้บ่า บ่หื้อตั๋วเองเนี่ยเป๋นหยังนะ ต๋ายลงไปก่อนตี้จะเถิงวัย เถิงเวลาอันสมควร ก็คือว่าเวลาเฮาอัน ไปเป๋นพายุพยาธิเนาะ อันนั้นก็ห้าม อันนี้ก็ห้าม ของกิ๋นลำๆ ตังนั้น ห้ามกั๋นไปหมดนี่นะ ก็ปึ้งเปิ้นห้าม ศรัทธาเนาะ เพราะว่ามันจะเป๋นอาหารเป๋นปิษอะ เจ็บไข้ได้พยาธินี่เปิ้นจะหื้อกิ๋นโด ซ้ำเตื้อก็เป๋นหนอเป๋นหยัง เป๋นหนอเป๋นหยังเนี่ย เป๋นปลาทูก่อนเนี่ย ใผมีแผลเนาะ เปิ้นบ่หื้อกิ๋นหยังพ่อง เปิ้นบ่หื้อกิ๋นปลาทู จิ๊นไก่เนาะ เปิ้นบ่หื้อกิ๋นสิ่งเหล่านี้นะ เปิ้นบ่หื้อกิ๋น เพราะหยัง เพราะว่าจะทำหื้อมันเผอะอี้นะ ก่อนนี่ก็ ดู แต่กะตุ๊ลุงก็ตึงบ่ได้กิ๋นเนาะ เปิ้นว่าถ้าเฮามีแผลนะ มันจะโผะ มันจะโผะไปเตื้อๆ เนี่ย ก็ว่ากั๋นไป เอานี่มาว่าดังกำนึ่งก่อน ศรัทธาเนาะ อันนี้คือหยัง กำทำนายเนาะ ศรัทธาเนาะ วันนี้นี่เบ็ดเตล็ดแต๊ๆ กำทำนายอนาคตะนี่นะ ศรัทธาญาติโยมตังหลาย เดี๋ยวนี้มันยังมีป้อยมีหยังเกิดก็ป้อยเกิด ก็จะเกิดว่า จะเกิดพายุลมแรง ลมหลวง แผ่นดินไหว อันนี้มันตึงมีอะเนาะ มันว่าบ้านเฮาเมืองเฮา บ้านเฮาแต๊นี่สบาย บ้านเฮาแต๊มันปลอดภัย เวลาเฮาหันบ้านเปิ้นเมืองเปิ้นอะ เวลาแผ่นดินไหวเตื้อนึ่ง โอ้ย คนต๋ายเป๋นหลายเป๋นร้อย คนเป๋นคนต๋ายตึกรามบ้านจอง ก็ทะลุปุปังกั๋นไปนะ บ้านเฮาก็ร้ายแรงเตื้อเดียวนะกั๋นเนาะ ตังเจียงฮายก่อนนะ แล้วก็ตังเมืองมานนี่ก็รุนแรงเหมือนกั๋นเนาะ เวลาลมพายุมาแต่ละตั๋วนะ โอ้ย ไม้หักลักกูด แต่ตังเฮานี่ยังดีอยู่นะ ยังปลอดภัย บ้านเปิ้นเมืองเปิ้นตังต่างประเทศก้านี่ ก็อันตราย น้ำท่วมก้า หยังก้าเนี่ยเกิดขึ้นมาเนาะ แล้วก็เกิดอัคคีภัยไฟไหม้ใหญ่นะ ไฟไหม้เนี่ย ศรัทธาญาติโยม มันไหม้หอไหม้เฮือนเฮาเนี่ย แตนเอาหยังออกก็เอาออก แตนเอาผ้านุ่งโคใบเอาออกได้ก็เอาออกมา ขนออกมา ถ้ามันบ่แตนมันก็ตกอยู่ก๋องเพลิงไหม้หมด ศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นของสำคัญ ถ้าเป๋นใบตี้ดินก็ดี โฉนดเนี่ยดี ไฟไหม้หมดอะแล้ว เฮ้ย ก็แล้วกั๋นเน่อนะ ก็เวลาว่าไฟไหม้เนี่ยนะ ไฟไหม้กาดเนี่ย โอ้โต คือยามเมื่อฮ้อนก่อนนะ ไฟไหม้กาดไหนเนี่ย คนแตนก็เป๋นหยังเนาะ ไอ้หมู่ซกซวยก็มีเนาะ มันตึงฟังใผอะ มันตึงไปเอาเตื้อๆ เจ้าของเปิ้นก็กังเนาะ มันก็เอาเตื้อๆ นี่ ก็มันไฟมาหั้นผับผับผับแล้ว มันใผอยู่บ่ได้เนาะ จ๊างก็ยังหนีอยู่ นี่ แต่มากึ๊ดฮอดเฮาตึงวันนี่ เฮาก็โดนไฟไหม้เหมือนกั๋นนะ ศรัทธา ตุ๊ลุงอู้อยู่นี่เนี่ยก็ไฟไหม้เหมือนกั๋น แม่เขานอนอยู่หั้นก็ไฟไหม้เหมือนกั๋น ไหม้มาผับผับผับนะ แตนขนออกก็ขนเน่อลุงเน่อ ขนในตี้นี้ก็คือว่าขน ขนไปกิ๋นไปตานเนี่ย เนี่ย ขนไปกิ๋นไปตาน ไฟไหม้นี่ไฟหยัง เปิ้นเปรียบเหมือนไฟเปรตถิ ไฟเปรตถิ ไฟความเฒ่าความแก่เนี่ย ไฟเปรตถิ ไฟจรา มันไหม้เฮามาตึงวันน่ะ ไฟเปรตถิ ไฟจรานี่นะ มันไหม้เฮามาตึงวันน่ะ เดี๋ยวก่อนเน่อ อันนี้เปิ้นมาหลายเตื้อ แต่ลองหับเปิ้นบ่ลอ มันจะได้ เจริญปอน ไหว้สาเจ้า หลวงโอนกั๋นเนี่ย เจ้า โอ้ หลวงโอนมาก่อนเวลาแล้ว แล้วด่ะ ก่อนเวลาแล้ว ก็เรียนจะลุกแล้ว เดี๋ยวไปวัดเนาะ เออ มันไปตี้ไหนวัดอ่ะ มันมีหยัง ผมออกพรรษา เออ เออ โอ้ แต่ โอ้ เป๋นอะ วันนี้ได้ออกพรรษา ดีแล้ว ดีแล้ว ตื่นเจ๊าโน่นเลยนะ เต็กมากี่เตื้อเนี่ย หลายเตื้อแล้วเนาะ โอ้ จ้ะ หลายเตื้อแล้ว ต๋อนนั้นเนาะ กาเฮาก็ว่า เอ๊ะ เบอร์นี่นี่มันน่ะคุ้นๆ วิทยุตุ๊ลุงมันดังจ๊าดเลยครับ เปิ้นว่าเด็กหญิงอวน เออ ไม่ได้ มัน ยัง มันยังมาตอนแล้ว ก็ยังไปวัดได้ เป๋นหยัง เป๋นหยังแล้วใจ๋เปิ้นเนาะ เปิ้น จ้า ก็โทรมาก็แล้วใจ๋ อ่ะ ขอบคุณหลวงโอนนักๆ เน่อ จ้า ไปวัดไปวาก็ เจ้า สาธุ สาธุ เออ แล้วใจ๋เปิ้นเนาะ แล้วใจ๋หลวงโอนเปิ้นมาหลายเตื้อ ไปวัดก็จะไปเล่าขวัญเปิ้นเน่อ เออ อันนี้ก็ อันหลวงโอนเนาะ ศรัทธา อ้าว ต่อไป ตุ๊ลุงก็ เกิดอัคคีภัยไฟไหม้ผับ ผับ ผับนะ ศรัทธาญาติโยมตังหลาย มันไหม้ฮอดตึงวันน่ะ ไฟเปติ ไฟจะลา เฒ่าแก่แหล่หมอนมาตึงวัน ตึงวัน เวลาอย่างว่าทาสีนี่กะ ว่ากำใดเนี่ย ทาสีเฮาเนี่ย ถึงแม้ว่ามันอยู่นะ แต่ว่ามันก็ เฮาก็ต๋ายไปเตื้อน้อยเตื้อน้อย เปิ้นว่านะ ต๋ายไปเตื้อน้อยเตื้อน้อย คือหมายความว่า ผมโหก็เกย ดกดำก็หงอกไปอะ ต๋าเตหันแจ้งก็เลยใส่แว่น ก็คือมันก็เสื่อมไปเตื้อน้อยเตื้อน้อยนะ หัวเข่าแข้งขาก็เจ็บมาเอกอะ อันเนี้ยก็คือไฟ ไฟคือเปติ มันเผาเฮาตึงวันอะ เนี่ย เจ๊านี่ 3 โมง เดี๋ยวนี้ 4 โมงป๋ายหน่อยละหลวง ดู เข้ามา 1 ชั่วโมงป๋ายแล้วนะ เจ๊า 3 โมงอะ ตุ๊ลุงเข้ารายก๋านอะเนาะ เดี๋ยวนี้ 4 โมง 4 โมงป๋ายหน่อยละ อ่ะ เนี่ย มันเข้ามาตึงวันตึงวัน เปติ ความเสื่อมของสังขารก็จะมีมา เดี๋ยวนี้ตุ๊ลุงนี่ลุกนี่อย่างโง่แล้วเนอะ โห อย่าว่าเป๋นหยังตุ๊ลุง ก็แต๊ก็เอากุ่นขึ้นก่อนนี่ ตะลุกอะ ลุกขึ้นอย่างโง่แล้วนะ เออ ปี๋นี้เฮาหมออี่นะ หลวงลองกึ๊ดผ่อลอ ปี๋นี้เฮาหมออี่นะ ปี๋หน้าเฮาจะหมอหื้อนี่นะ มันจะอยู่เก่าโน่น สังขารเฮานี่นะ มันไปเตื้อน้อย เตื้อน้อย เตื้อน้อย เออ เป๋นอย่างอี้ลูก เวลาตุ๊ลุงก็กึ๊ดเหมือนกั๋นนะ กึ๊ดเหมือนกั๋น ตึงมื้อตึงวันเนี่ย ก็เวลากูเฒ่ามาได้จะหื้อเนาะ กั๋นได้อุ้มลุกปุกนอน ใผจะมาผ่อนี่เนาะ แต่หื้อเณรเขา โอ้ มันใจ้เป๋นหยังเขานี่ ป้อเฮาก็มันใจ้บ้า มันจะกึ๊ดอี้กับหมู่เนาะ ตั๋วใผตั๋วมันนั่นไง เออ แล้วก็ใผจะมาผ่อมาคอยดูแลเฮาเนี่ย พระ อสม. เอ้ย เออ แต่ก่อนเนาะ พระ อสว. มันมีพระเจ้าหน้าที่ดูแลพระป่วยอะ ดูแลตุ๊เจ้าตี้เปิ้นป่วยอะเนาะ ก็อย่างตุ๊ปี้ศิลป์เขาเอกอะ ตุ๊ปี้แดงก็ ตุ๊ปี้แดงเป๋นประธานก็ตางบ้านโฮ่งอะ เสื้อแดงอะ เออ เปิ้นเป๋นพระ อสว. อย่างนี้น่ะ เออ เปิ้นมีนะศรัทธาเนาะ เออ เปิ้นมี มันตางในนี่มีหมดนะศรัทธา มีเจ้าคณะอำเภอ เจ้าคณะตำบลเนี่ยก็เปรียบไปเนาะ ก็นายอำเภอเอกอะ แล้วก็กำนันเขาเอกอะ ป้อหลวงบ้านเนี่ยก็เจ้าอาวาสอะนะ แล้วเปิ้นก็จะมีประธาน อปต. ก็คืออย่างนายกอันนี้นะ ฮับนโยบายมาได้ตี้ก่อ นี่ แล้วก็เปิ้นก็จะมี พอ สว พระเจ้าหน้าที่ มีแผวตำรวจพระปู้นนะ พระวิญญาณ พระวิญญาณ เข้าใจ๋เลย พระวิญญาธิการอะ เป๋นพระตำรวจก็มีนะ ศรัทธา สามารถตี้ว่าจับศึกอย่างใด ตี้ว่านอกรีตนอกรอยอะนะ อันนี้เป๋นว่าพระวิญญาธิการ มันมีหมดอะนะ อ้าว อัคคีภัย เกิดอัคคีภัยไฟไหม้ไต่ลามก้าตี้หั้นตี้นี่ ก็สวาตุ๊เจ้าเนี่ยเปิ้นรวมตั๋วกั๋น รวมตั๋วกั๋นก็เอาผ้าเอาโคตั้งแต่สบู่ ยาสีฟัน ผ้าห่มก้า พัดลมก้าเนี่ย เอาไปเจาะไปฮอมกั๋น เป๋นน้ำใจ๋ เป๋นก๋ำลังใจ๋หื้อกับผู้ตี้ประสบภัยนะ แต่ว่ามันก็อย่างว่าเนี่ย น้ำค่อมมาตึงบ่ติ๋มไหนะ ก็ต้องจ้วยกั๋น แล้วก็จะเกิดอุบัติภัยต่างๆ นะ อุทกภัยนะ อุทกภัย น้ำท่วมนี่ อุทกภัยนี่น้ำท่วมก้า น้ำท่วมใหญ่เนี่ย ศรัทธา ก่อนนี่เนาะ ก่อนนี่ก็น้ำท่วมนี่นะ ศรัทธา ก่อนตี้น้ำจะท่วมนี่นะ มันฮู้ดู ก่อนตุ๊ลุงเกยเลี้ยงงัวเลี้ยงควายเนาะ ก่อนตี้น้ำจะมา ก่อนนี่ผันนังมันจะดีหรอก ว่าปลูกข้าวนี่ ปะโต วันสองวันนี่น้ำเหลือมาท่วมหมดอะ นะ ถ้ากับปี้น้องบ้านเฮาไปอยู่เมืองฝางอะ น้ำท่วมเนี่ย แล้วก็ว่าน้ำจะท่วมก่อนนี่นะ ซะนะ ผีมันจะหุยอะ สุมาเนี่ย อยู่ดีมีสุขนะลุงเนาะ ผีตี้เปิ้นต๋ายน้ำนองก้ำเนี่ย มันจะหุยอะ หุยจ่องๆ แหละ แล้วก็สองวันสามวันน้ำท่วมอันนี้ น้ำมานี่ เนี่ย แล้วก็ผีก็นักขึ้นก่อนนะ เข้าคนดีนะ ปุโต กับคนจิตอ่อนนี่นะ ขวัญอ่อนนะ กั๋นไปเซาะแสน เซาะส่อนปูส่อนป๋า ปิ๊กมาหุยจ่องๆ แล้ว โอ้ย เสียงก้าเสียงยินแหละ หุยจ่องๆ ผีเข้านี่ ปุโต ผีเข้ากัน เพราะคือ เปิ้นก็ไปโตยเอาป้อจ๋ารย์ป้อหนาน เปิ้นจบสิบกว่าคนโน่ ป้อหนานก็บอกขึ้นมาตังยังตังยัง เอาจะตืดผมโหน เอามึงลุกไหนมานี่ เฮ้ย กูโก มึงโก มึงโกเนี่ย มึงกูโก มึงโก มึงโก ใผโกใผ มึง มันกังอะเนาะ หมด โอ้ จะไปแล้ว จะไปแล้วนี่เนี่ย ตุ๊ลุงเปี้ยน้อยไปหันอยู่นะ ผีมันก่อนนี่ บึกก็เข้าคนนึ่ง บึกเข้าคนนึ่งอะ นะ เกิดอุทกภัย น้ำท่วม นี่ น้ำท่วมบ้าน ท่วมจอง ท่วมไฮ่ ท่วมนา เนาะ แล้วก็จะเกิดอาฆาตฆ่าฟันกั๋น นี่ เปิ้นว่านะ อาฆาตฆ่าฟันปั่นแต้งกั๋นเนี่ย โอ้ย ศรัทธาญาติโยมเฮามาหันบ่าเดี่ยว ซ้ำเตอก็กดโกงกั๋น ทรยศกั๋น ก้าจะก็ฆ่าฟันปิดปากกั๋นเนี่ย มันมีโดยศรัทธาเนาะ มันตึงมี แล้วก็จะเกิดโรค กาฬโรคต่างๆ เอาละ โรคเดี๋ยวนี้โควิดเนี่ยก้าเนี่ยเนาะ จะเกิดโรคภัยไข้เจ็บต่างๆ อันนี้ก็คือเป๋นกำทำนายนะ ทำนายมันยังมาเถิงเตอศรัทธาเนาะ แต่บางอย่างมันก็อาจจะมาเถิงเฮาแล้ว ก็ระมัดระวัง ก๋านไปกิ๋นไปตานตี้หั้นตี้นี่ คนนักคนหลายก็ไปลืมแมสในโลกเนาะ ไปลืมแมส แมสนี่ก็คือว่าอันปิดหูดังนะกะ เอาใส่ไว้นะ มันบ่ใจ้นัก ใส่ไว้หั้น แต่มันอึดอัดหน่อยก็อดเอาเนาะ มันกั๋นได้หลายอย่างนะศรัทธา กั๋นหวัดกั๋นหยังต่างๆ เนี่ยนะ ก่อนอื่นก็ขออนุโมทนาเนาะศรัทธาเนาะ กำทำนายย่อมจบแต่วันหน้าวันต๋าก็เอามาว่าทำเนาะ เนาะ ก็เดี๋ยวก็จะประกาศข่าวสารงานบุญมันหลายมาติ๊กๆ เนาะ ขอบคุณตี้ศรัทธาตี้เปิ้นแก่กล้าหื้อหน่อยเนาะ ประกาศหื้อเปิ้นได้หน่อยนึ่งนะ คุณแม่จันเพ็ญ ปันดอนตอง คุณแม่วันเพ็ญ จันเพ็ญ ปันดอนตองเนี่ย เปิ้นก็อายุถ้าเข้า 90 ปี๋มาละ วันนั้นลูกเปิ้นไปทำบุญวันเกิดตวย ไปวัดนาง ไปดอยนางนอนวันนั้นกะ นะ นางนอนว่ะ นางแก้ว นางนอนมันปูแม่สาย ผมยังกะ ถ้ำนางนอนอ่ะ เออ ตุ๊ลุงก็ปั๊มปั๊มเป๊อเป๊อ ดอยนางแก้ว วันนั้นเปิ้นไปทำบุญแฮปปี้เบิร์ธเดย์ปู้นน่ะ ตุ๊ลุงก็ปันป้อนเปิ้นอยู่นะ คือแม่จันเพ็ญนี่เดิมเก๊าเดิมเปิ้นเป๋นคนน้ำดิบน้อยเนาะ เปิ้นเกยเอาปัจจัยไปตานแป๋งวิหารเสี้ยงเป๋นแสนป๋ายปู้นกะฮะเนาะ เปิ้นฮับหยังหลายอย่างเนาะ เปิ้นไปแป๋งวัดแป๋งวาหลายตี้อะ เปิ้นอยู่ป่าหกฟ้าไม่รู้นะ เปิ้นก็ไปฮับห้องน้ำ 8,000 บาทกั๋นดู วันนั้นน่ะ ห้องนึ่งอะ ตี้ปู้นน่ะ ดอยนางแก้วอะเนาะ อันนี้ประกาศอนุโมทนาไปหน่อย แล้วก็ อันนี้ปี้หนานเปิ้นวันนั้นฝากประกาศมา ตุ๊ลุงได้ประกาศเนาะ ประกาศได้กำ วันนั้นจดไว้แล้ว ลืมเอามาใส่แฟ้ม 24 ตุลาเนาะศรัทธา เปิ้นจะมีงานบุญกฐินตี้วัดรังสีสุทธาราม เหล่าป่าฝางเนาะ ซึ่งเป๋นวัดของพระเดชพระคุณหลวงพ่อพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วางเนาะ เปิ้นแป๋งศาลาหอระฆังโดยหลวงพ่อนะ ฉะนั้นก็วันตี้ 24 ใผอยู่ละแวกใก้เคียงกั๋น ลูกศิษย์ลูกหาก็ดี ก็ไปกิ๋นไปตานเปิ้นเนาะ ตี้วัดเหล่าป่าฝาง รังสีสุทธาราม เมตตาบารมีธรรมในหลวงพ่อพระครูสุทธิญาณรังสี อันนี้ปี้หนานมานัด ชัยปินตา โชเฟอร์ของเปิ้นเนี่ยนะ ฝากประกาศมา ขอบคุณนะปี้หนานเนาะ วันตี้ 25 ตุลานะ อันเจ้านี่ 24 เนาะ ตี้วัดเหล่าป่าฝาง 24 ตุลา พร้อมเดียวกั๋นตี้วัดดอยน้อย แต่อันนี้ 25 ตุลา เป๋นวันติดกฐินสามัคคีในหมู่บ้านนี่โล เปิ้นจะทอดหน้าตี้วัดมงคลวราราม ร่องเขือกวาว ตำบลหนองโยงเนาะ อันนี้ก็แม่เย็น แม่บุญเย็น ปินตาอุ่น ตั๋วแทนปี้น้องร่องเขือกวาว โทร หน้าไมค์ตึงบ่ได้จักเตื้ออะตุ๊ลุงนะ เปิ้นก็เลยโทรมาหลังไมค์ ฝากข่าวประกาศหน่อยเน่อนะ อันนี้เปิ้นก็จะสร้างกุฏิเน่อ ศรัทธาเน่อ วัดร่องเขือกวาว หรือว่ามงคลวราราม ตุ๊ปี้สาคร แล้วก็ตังคณะศรัทธา 25 ตุลานะ เปิ้นเป๋นกฐินสามัคคีในหมู่บ้านเนาะ ต่อไปข่าวสารงานบุญเนาะ ก็ขอเจิญโฮมทำบุญ โฮมทำบุญ ซื้อตี้ดินนะ ตารางวาละ 299 บาท ถวายตี้วัดพรหมมงคลตาล่อ ของหมู่ตี้ 19 ตำบลดอยหล่อ อำเภอดอยหล่อเน่อ จังหวัดเจียงใหม่ ซึ่งเปิ้นก่ำลังสร้างใหม่เน่อ สร้างวัด สร้างอารามใหม่ตวยนะ แล้วจะเป๋นกฐินสามัคคีตวยในวันตี้ 11 ตุลาเน่อ 11 ตุลาก็ตี้วัดมงคล วัดพรหมมงคลตาล่อ เปิ้นก็จะตานกฐินกั๋นวันตี้ 11 ตุลาเน่อ เวลา 9 โมงเกิ่ง 9 โมงเกิ่งนะ แล้วก็เปิ้นจะซื้อตี้ดินตวย ใผจะเป๋นเจ้าภาพก็ตารางวาละ 299 เน่อ อันนี้ก็พระอริยทรัพย์ ธรรมธโร หรือว่าต้านเป๋นหนานเอกชัย แดงซอน โดยได้มคณายกฝากประกาศมานะ วัดมงคลตาล่อเน่อ เปิ้นแป๋งวัดใหม่ ปอหลวงสุขเขาอะ จรัสศรีกุณ จันทร์กุณะกะ ศรีกุณะกะเนาะ แล้วต่อไปวันตี้ 18 ตุลาก็ตังวัดอินทขิล หลักเมืองเวฬุคามป่าซาง เปิ้นจะมีงานก๋านถวายกุฏิสงฆ์ กุฏิอายุวัฒนมงคล 80 ปี๋ โดยพระพรหมบัณฑิต กรรมการมหาเถรสมาคม เจ้าอาวาสวัดพระรามเก้า กาญจนาภิเษก กทม. และจะมีก๋านตอดกฐินตวยในวันตี้ 18 ตุลาเน่อ ตี้วัดอินทขิล เวฬุคามป่าซาง ใก้ๆ กับอำเภอป่าซางอะนะ ตี้ทำการอำเภอป่าซาง โดยมีต้านพระครูสุตตะคุณวัฒน์ อาจ๋ารย์มหานิคม เจ้าอาวาสเนาะ ต้านพระสมุภานุวัฒน์นะ เขมานันโท ตุ๊ปี้เก่งเฮาเนาะ เอางานต่อไปก็วันตี้ 5 ตุลา ตุ๊ลุงนี่ค่ำโยงค่ำหยางเน่อ บ่ได้เลงนะ คือจดไว้แล้วใส่ในแฟ้ม โอ้ บ่ได้เลงสักอย่าง ซ้ำพ่องก็มีเป๋นเดือนตุลา เดี๋ยวก็เดือนพฤศจิกาเนี่ย บ่ได้เลงเน่อ ว่าไปต๋ามนั้นเนาะ ค่ำโยงค่ำหยางไป 5 ตุลานี่เปิ้นจะมีงานบุญทอดกฐินวัดดอนจั่นเน่อ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า แล้วก็จะทำบุญอายุวัฒนมงคลวันเกิด แฮปปี้เบิร์ธเดย์ ของตุ๊ปี้นัทตวย 32 ปี๋ ผ่านไปผ่านร้อนผ่านหนาวมา 32 ปี๋ วันตี้ 5 ตุลาเน่อ ทอดกฐินตวย สืบจะต๋าตวย แล้วก็จะมีพุทธาภิเษกวัตถุมงคลตวย สวดมนต์ตั๋นตี้วัดดอนจั่นเน่อ 5 ตุลา แล้วก็วันตี้ 3 ตุลากฐินตี้บ้านป่าหกฟ้า วัดป่าหกฟ้า สุมาเต๊อะ พูกนี้แล้วกั๋นเนาะ เปิ้นเอาวันแรกเลยนะ เจ้าภาพเดียวกั๋นจากป่าหกฟ้าก็มาวัดดงนิมิตร นี่ ดงนิมิตรก็น้ำดิบน้อย เปิ้นสร้างวิหารอย่างว่านั่นกั๋นเนาะ ตังต้านอาจ๋ารย์พิเชษฐ์ สิริภัทโท ตุ๊ปี้เอ็มเขา แล้วก็ โอ้ ตุ๊ปี้เอ็มปีกมาได้อีกก้าม พูกอะ มาตักบาตรด้วยกั๋นเนาะ มาฮับบาตรด้วยกั๋นเนาะ ปี๋แล้วเปิ้นก็มาเนาะ ตุ๊ปี้เศรษฐ์เขา วันตี้ 3 พูกแล้วเนาะ แล้วก็วันตี้ 24 ตุลาก็กฐินตี้วัดแพโป่งเน่อ แพโป่งก็ตำบลเหล่ายาว อำเภอบ้านโฮ่ง ตังอาจ๋ารย์แดง แล้วก็ต้านอาจ๋ารย์ศรีรัตน์ ปอหลวงนิกร และคณะศรัทธาแพโป่งเน่อ 24 ตุลา ในวันตี้ 29 ตุลานี่เปิ้นจะมีก๋านสร้างอุโบสถ แต่ว่าเปิ้นจะวางศิลาฤกษ์ก่อน วางศิลาฤกษ์อุโบสถของวัดสันกาวาน สันกาวานนี่อยู่ตำบลแม่ก้าเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสังวรศีลพิพัฒน์ เจ้าคณะตำบลแม่ก้าเขต 2 เจ้าอาวาสวัดสันกาวาน เปิ้นจะมีขึ้นในวันตี้ 29 ตุลาเน่อ พระสงฆ์พิธี 36 รูป เปิ้นนิมนต์ตุ๊ลุงไปตวย สักผ้ากาตอนนี้นะ ขอบคุณเน่อ 30 ตุลาเหมือนกั๋นก็เปิ้นก็จะมีงานบุญกฐินปิดยอดซ่อมบูรณะซ่อมแซมกุฏิไม้สักโบราณเนาะ ตี้จะทอดตี้วัดหลวงศรีเตี้ย วัดศรีเตี้ยเน่อ อำเภอบ้านโฮ่ง ประธานกฐินนั้นก็คุณสิทธิลาภ ทรัพย์สาคร พร้อมคณะเน่อ ตี้วัดศรีเตี้ยเน่อ วัดครูบาเสาคำ แล้วก็ แต่วัดโพธิมงคล อำเภอพระนี่ เปิ้นก็จะมีก๋านวางศิลาฤกษ์ นะ พระธาตุเจดีย์ตวย แล้วก็จะมีก๋านตอดกฐินเปื้อสมทบทุนในก๋านสร้างพระธาตุเจดีย์ ตี้วัดโพธิมงคลเน่อ บ้านน้ำเภอพระ อำเภอบ้านโฮ่ง ในวันติ๊ดตี้ 25 ตุลาคม เวลา 9 โมง 39 เน่อ ท่านพระครูโพธิภัทราวุฒิ อาจารย์สิงห์ทอง เปิ้นฝากประกาศมาเนาะ วัดไร่พัฒนารามหนองผำนี่ตำบลเดียวกั๋น เปิ้นจะมีงานเน่อ ตั้งธรรมหลวง ตั้งธรรมมหาเวสสันดรชาดก 13 กัณฑ์ แล้วก็ตอดกฐินตวยนะ เปิ้นก็จะมีก๋านขบวนแห่จ๊างตวยนะ มีท่านนายอำเภอมาเปิดงาน มีนายก นายกก็เปิ้นสนับสนุนงบประมาณมากู้ปี๋อะนะ ในระหว่างวันตี้ 11 เถิงวันตี้ 12 เน่อ 11 ตุลา 12 ตุลานะ ทำบุญตักบาตรแล้วก็สืบโหราชะต๋า สืบชะต๋า พระสงฆ์พิธีก็จ๋ำนวน 29 รูปด้วยกั๋นเน่อ พระอธิการสมชาย ธรรมทินโน แล้วก็ตังคณะศรัทธามีป้อหลวง ป้อหลวงเก๋เขาอะนะ ป้อหลวงเก๋เขา ผู้จ้วยเขา กฤษณะอนันต์ใจนะ ป้อหลวงอะนะ ก็ไปกิ๋นไปตานกั๋นเน่อ แล้วก็วัดพระธาตุดอยแดนเน่อ วัดดอยแดนนะ เปิ้นก็จะมีก๋านบูรณะซ่อมแซมหน้ามุขวิหาร มันหมุ่นมันหมองมันเก่าไป เปิ้นก็เลยจะซ่อมแซม เปิ้นจะบูรณะหื้อมันใหม่ขึ้นมา แล้วก็จะมีก๋านตอดกฐินเน่อ ในวันตี้ 11 ตุลาเน่อ 11 ตุลาก็เวลาประมาณ 9 โมง 39 ก็เจิญเจ้าปี้นายน้องศรัทธานาบุญบ้านของป้อดุลเขานะ ป้อดุลเขาก็ดี ตังป้อสมคิดเขา โอ้ หลายแหละนะ เปิ้นก็จะตอดวันตี้ 11 ตุลาเน่อ 11 ตุลาก็คือจากคุณพลตรี ประธานเปิ้นน่ะ พลตรีวรุษ แล้วก็คุณครูนิสา นนทวงศ์ จาก กทม. แล้วก็นนทบุรีตวย แล้วก็โดยป้อหลวงศรีวัง บังคมเนตร อันนี้เปิ้นก็เอามาทำสายหนึ่งสาย ไทยประกันชีวิตตวยเนาะ จากตุงปู่แดงนะ แล้วก็ตองฝายดอยแดนเน่อ วันตี้ 11 ตุลา ท่านพระครูสุทัศน์ ธนัญชโยเนาะ เจ้าตำรับผีหกโต เบิดโทรมาเน่อ แล้วก็ตังวันตี้ 25 ตุลานี่ก็กฐินวัดดอนน้อยเน่อ ดอนน้อย ตำบลแม่แลงนะ เปิ้นจะยกจ่อฟ้าศาลาตันใจ๋ตวย แล้วก็มีก๋านหล่อพระเจ้าตวยเนี่ย อันนี้ก็ตี้วัดของยองหลวง ท่านพระครู เอ๊ะ ยังขี้ลืมจั้น แล้วก็วันตี้ 23 เนี่ย ศรัทธาเนี่ย 23 ยังบ่ได้เว้า 13 ไปเน่อ 23 ของทุกเดือนเนี่ย เปิ้นก็จะมีก๋านทำบุญอุทิศส่วนบุญกุศลถวายแด่ครูบาเจ้าอินตา กตปุญโญ อดีตเจ้าวัดวัดศาลาเน่อ ตำบลน้ำแพร่ อำเภอหางดงเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน 23 ตุลานี่ก็จะเป๋นตังใดบ่ฮู้เตื้อเน่อ ยังบ่ได้ถามเปิ้นเตื้อ ก็ไปร่วมฟังเตสน์ฟังธรรมกั๋น เปิ้นทำบุญอุทิศกู้ปี๋ กู้เดือนอะ วันตี้ 23 นะ 23 ตุลา แล้วก็ประกาศของเปิ้นและประกาศของตั๋วเก่าอีกกำนึ่ง วันพูกนี่แล้วเน่อ ศรัทธา 3 ตุลานี่ก็เปิ้นจะมีก๋านทำบุญตักบาตรเทโวโรหณะ ประจ๋ำปี๋ 2563 นะ ปี๋นี้ก็เป๋นปี๋ตี้ 18 แล้วเนาะ ตี้เชิงบันไดนาค วัดพระธาตุดอยน้อย โดยพระสงฆ์จ๋ำนวน 108 ต๋นนะ แต่ความจริงก็เถิง บ่เถิงก็บ่ว่ากั๋น เปิ้นก๋ำหนดว่า 108 ต๋น เปิ้นนิมนต์ตึงพระตึงเณรนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เฮา เปิ้นมาเป๋นประธานเปิดงานกู้ปี๋ ซึ่งก็ปี๋นี้ก็วันตี้ 3 พูกนี่แล้วนะ ศรัทธาเน่อ โอ้ มาผ่อหนตางก็กว้างขวางดี ใผจะเอารถมาเปิดต๊ายก็ได้ แต่ว่าวันนี้นี่ตุ๊ลุงก็กับพระเขาตึงบ่ได้ยังอะ จะได้ขนเก้าอี้โต๊ะตั๋งมานั่งย้ายไปเถิงปู๊นน่ะ ปากตางปู๊นน่ะ มากิ๋นข้าวกั๋น ข้าวต้มก็มีหื้อกิ๋น เอาน้ำชากาแฟนะ มากั๋นเจ๊าหน่อย ปี้น้องตางเหล่ายาวจะมากั๋นจะหลายอยู่เน่อ ตางปู๊นน่ะ บ้านโฮ่งลุงลี้ก็ปากั๋นมากั๋นเน่อ แจกของดีตวยนะ ใผใค่ได้ของดีอุบไว้ก่อน แจกกู้คนน่ะ ใผมาก็ได้หมดอะนะ มากิ๋นมาตานตวยกั๋นเน่อ ฝนมีนะ ศรัทธาเน่อ ฝนมีตก ปี๋แล้วนี่เอาหื้อหน่อยเนี่ย ก่อนตี้เปิ้นจะขึ้นรถเนี่ยเอาหื้อหน่อย ปี๋นี้มีฝนตกเนาะ ศรัทธาก็เจิญเจ้าปี้นายน้องเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ หลวงป้อรองเจ้าคณะอำเภอ ดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย เปิ้นเป๋นประธานในก๋านจัดงานทุกครั้ง ป้อหลวงพัฒนศักดิ์ ศักยภาพ ท่านผู้จ้วย แล้วก็ อบต. ได้รับความสนับสนุนงบประมาณจากท่านนายกองค์การบริหารส่วนตำบลดอยหล่อ ว่าที่ร้อยตรีสุรพงษ์ กาบวัง เปิ้นก็สนับสนุนมากู้ปี๋อะนะ มากู้ปี๋อะ แล้วก็ประธาน ผู้หลักผู้ใหญ่เฮาก็จะมากั๋นหลายเน่อ โดยเฉพาะก็ท่านนายอำเภอวิจัย พัฒนเพ็ญ ท่านนายอำเภอ เดี๋ยวเน่อ วิจัย เพ็ญพัฒนกุล นะ นายอำเภอดอยหล่อ เปิ้นก็มาเปิดงาน แล้วก็มีท่าน สส. แล้วก็ สจ. ประเสริฐ ทรงคำ สุรพล เกียรติชัยยากร สส. บุญศรีเขา เพ็ญศรีกั๋นเนาะ แล้วก็ตังพลตรีดำรง คงเดช อันนี้ผู้อำนวยการสำนักงานพัฒนาภาค 3 หน่วยบัญชาการทหารพัฒนา กรป. เปิ้นก็มากู้ปี๋เน่อ มาเปิดงานตวย แล้วก็แถมหลายหลายท่านเน่อ ตังเจ้าหน้าตี้ ตังราชก๋าน ตังอำเภอตวยเนาะ อันนั้นก็อลังก๋านเน่อโยมเน่อ วันนี้นะ เปิ้นก็จะแป๋งไฟ ติดไฟกั๋นหลายอย่างนะ เจิญเจ้าปี้น้องมากิ๋นมาตานกั๋น ต่อไปก็งานต่อไป อันนี้กฐินโลมเน่อศรัทธา เอาโทรไปก่อน วันตี้ 10 ตุลาก็กฐินตี้วัดหนองเหงเน่อ เปิ้นต่อเติมศาลานะ หนองเหงก็ตำบลสันติสุขนะ ท่านพระครูวรธรรมนาถตี้เฮาไปธรรมสัญจรกั๋นนะกะนะ 10 ตุลาเน่อ เปิ้นก็ประกาศ ตุ๊ลุงก็ปิ้นกระบอกเสียงประกาศ เพราะว่าอาจ๋ารย์พระครูวรธรรมนาถนี่ก็เป๋นมหาเถระนะ เป๋นพระมหาเถระ เป๋นครูบาอาจ๋ารย์ตุ๊ลุงแถมต๋นนึ่งเนาะ ตี้เปิ้นมีความสามารถและเป๋นนักเทศน์ตวย 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย นี่ อันนี้ก็เปิ้นจะมีตอดกฐินวันตี้ 24 ตุลาปู้นเน่อ ศรัทธา สมทบทุนในก๋านสร้างกุฏินะ กุฏิสงฆ์ของหลวงพ่อ แต่แล้วบ่แล้วบ่ฮู้เน่อ แล้วก็ 24 เหมือนกั๋น ต๋อนบ่ายก็ตี้วัดพระธาตุดอยหล่อเน่อ เปิ้นก็สร้างศาลาโรงฉันโดยท่านพระอธิการจิตร อนาลโย เปิ้นก็ได้สร้างศาลาตางสายใต้ ตางอันป้อหลวงชันวิทย์ ชัยปั๋น อันนี้ป้อหลวงตางดอยหล่อใต้วัด ป้อหลวงตางเหนือวัดก็ห้วยโจ้ ป้อหลวงจรูญ อินใจคำนะ พร้อมด้วยคณะ เปิ้นมีสองหมู่อะ วัดพระธาตุดอยหล่อนะ โอ้ย ศรัทธาเปิ้นนัก เปิ้นหลาย แต่ตุ๊เจ้าเปิ้นก็มีหลายเน่อ มีสองตุ๋นน่ะ วัดพระธาตุดอยหล่อเน่อ ตุ๊ลุงก็ไปกู้ปี๋ เมตตาบารมีตามหลวงป้อพระครูพิสิทธิ์พิพิธการ วัดโขงสิงห์เน่อ เปิ้นนำศรัทธามากู้ปี๋อะ วันตี้ 24 เน่อ ตี้วัดดอยหล่อ แล้วก็เหล่ายาวใต้ตวยเน่อ เหล่ายาวใต้ โดยเมตตาบารมีตามอาจ๋ารย์ท่านพระครูสังฆรักษ์สมบัติ อภิรามณีโย อันนี้เปิ้นก็จะมีในวันตี้ 24 ตุลาเน่อ เหล่ายาวใต้ ก็ไปกิ๋นไปตานกั๋น 4 ตุลาก็ตี้วัดกู่แก้ว กู่แก้วก็หลายปิ๊กนี่นะ ตำบลน้ำดิบเน่อ วัดกู่แก้วก็วันตี้ 4 แล้วก็วันตี้ 9 ก็ตี้วัดดอนหลง ตำบลแม่แลงเน่อ กฐินนะ แม่น้อยเปิ้นฝากประกาศมา 17 ตุลาก็ตี้วัดกุญชรติฏฐาราม ตาจ้างเก่า ซึ่งก็มีผู้กองทองใบ ไฝนันตา เปิ้นเป๋นประธานในปี๋นี้เนาะ 17 ตุลาก็กฐินตี้วัดฝายหิน มช. เน่อ โอ้ อันนี้เปิ้นจะแห่กั๋นแน่นหนาเนี่ย ฟังแผ่นสปอตเปิ้นนะ อาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ พร้อมกับคณะศรัทธา วันตี้ 17 ตุลา เวลา 13 นาฬิกานะ 17 ตุลาเหมือนกั๋น เดี๋ยวตี้วัดพุทธศรีคีรีเน่อ กฐิน กฐินสามัคคีรวมกั๋นนะ ขุนแปะปู้นเน่อ วันตี้ 16 ก็จะไปนอนปู้นละนะ ไปผ่อทะเลหมอก ก็เจิญเน่อเจ้าปี้น้องศรัทธานำบุญไปรวมทำบุญกิ๋นตานด้วยกั๋น เปิ้นสร้างเจดีย์จะปิดยอดมื้อนี่ละนะ จะยกยอดฉัตรแล้ว ตี้วัดพุทธศรีคีรี 17 ตุลาเน่อ 17 ตุลาเหมือนกั๋น ก็เปิ้นจะมีสลากภัตตาหารตี้สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดเน่อ เปิ้นจะมีกิ๋นสลากหลงตี้วัด สำนักสงฆ์ฮอมบุญป่าไม้แดง หลวงพ่อมณิษฐ์เขา พระอาจารย์ผล กัลยาโณเขาเน่อ โห วัดมีเป๋น 30 ปู้นนะ 22 ตุลาก็กฐินตี้วัดหนองผาขาวเน่อ ตำบลน้ำดิบ ท่านพระครูสถิตสารคุณ จะมีขึ้นในวันตี้ 22 ตุลาเนาะ 25 ตุลาก็ตี้วัดม่อนห้วยแก้ว อาจ๋ารย์พระครูกัลยาณปราโมทย์ ปอหลวงแดงเขา บรรจุหัวใจ๋พระเจ้าในวิหารหลวงด้วยเนาะ 25 ตุลา แล้วก็ 25 ตุลาเหมือนกั๋นตี้วัดดอยน้อย กฐินตี้วัดดอยน้อย ห้วยไซ ห้วยยาบปู้นเนาะ บันทิปู้นนะ 25 ตุลาเหมือนกั๋น 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย ว่าไปละ 10 ตุลาจ้างก้ำเนาะ จ้างก้ำนี่ 10 ตุลา 10 ตุลานี่จ้างก้ำนี่เปิ้นก็จะสมทบทุนในก๋านบูรณะอุโบสถ 100 ปี๋ เปิ้นสร้างมาได้เป๋น 100 ปี๋นะ เปิ้นจะแป๋ง เปิ้นจะบูรณะซ่อมแซมเนาะ 10 ตุลาก็ตี้วัดจ้างก้ำ พระมหาประสิทธิ์ธรรมาภินันโท เปิ้นตึงสามหมู่บ้านตวยกั๋น ไปกิ๋นไปตานตวยกั๋นเนาะ แล้วก็ครั้งเดียว ครั้งแรก ครั้งนึ่ง มีเตื้อเดียว แล้วก็เป๋นเตื้อแรกตวย 29 30 ตุลา จุลกฐินตี้วัดปากทางเจริญเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นว่าปี๋แรกเนาะตุ๊ลุง แล้วก็ก่ำลังได้ปี๋แรก จุลกฐินนี่งานใหญ่นะศรัทธา ต้องเย็บผ้า ต่อผ้า ย้อมผ้ากั๋น แล้วกั๋นในเวลาคืนเดียว เหมือนกับเฮาหล่อพระเจ้าตันใจ๋อะ คืนหุงบ่ได้หลับกั๋นเนาะนะ เริ่มตั้งแต่ 4 โมงเป๋นต้นไป วันตี้ 30 ต๋อนบ่ายก็เปิ้นจะตานจุลกฐินเนาะ โดยตระกูลกิ่วแก้ว โดยแม่จันทร์ฟองกิ่วแก้ว คุณเชิดพงษ์กิ่วแก้ว แล้วก็หลายๆ สายตวยกั๋นนะ ตี้วัดปากตางเจริญ จุลกฐิน 29 30 นะ แล้วก็โยงโยไปตี้ 30 31 ตุลาเหมือนกั๋น จุลกฐินเหมือนกั๋น ตี้วัดหิรัญกะ วัดหาริการามสันมานะเนาะ อาจ๋ารย์ต้านพระครูสังฆรักษ์ ธนอัตรัตนสิริ เปิ้นจะมีขึ้นในวันตี้ 30 30 วันลอยกระทงพอดีนะ ศรัทธาเนี่ย 10 11 ตุลาก็สันต้นมื้อ เปิ้นจะมีงานสลากเนาะ สลากหลวงนะ 10 11 ตุลา วัดสันต้นมื้อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาวารินทร์นรินโท เจ้าคณะตำบลสันต้นมื้อ เจ้าวัดสันต้นมื้อเนาะ แล้วก็ป้อเล้งณรงค์ กิตติวงศ์ ฝากประกาศมา 18 ตุลาก็งานกฐินพระราชทาน ณ ตี้วัดพระธาตุดอยสะเก็ดเนาะ องคมนตรีต้านเกษม วัฒนชัย เปิ้นเป๋นประธาน ปี๋นี้เนาะ 18 ตุลานะ วัดของพระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอดอยสะเก็ด วัดพระธาตุดอยสะเก็ด 25 ตุลา 10 11 เดี๋ยวก่อนเนาะ 18 นี่กฐินวัดเกตการามเนาะ 18 ตุลานี่วัดเกตการาม แล้วก็พรุ่งนี้เปิ้นจะมีตักบาตรเทโวตวยนะ วัดเกตการามเนาะ กฐินจะมีวันตี้ 18 ตุลา แล้วก็ 25 ตุลาก็กฐินตี้วัดเจดีย์สามยอดเนาะ หลายปิ้งอยู่นี่นะ ตำบลบ้านเรือน 25 ตุลาเนาะ ปอบุญตันฝากประกาศมา 29 30 ตุลาก็งานบุญใหญ่เนาะ ใจ๊สงฆ์เป๋นร้อยตุ๋น ร้อยป๋ายก่อนเนาะ เปิ้นจะมีงานตัดหวายลูกนิมิต ผูกพัทธสีมาตี้วัดป่าอัมพวัน กรป. ต้านพระอาจ๋ารย์รัตภพนรินโท พร้อมด้วยคณะศรัทธาจากวัดโทกเสือนะ โทกเสือนะ เป๋นเจ้าภาพนะ อันนี้งานบุญใหญ่นะ ตี้วัดป่าอัมพวัน กรป. ต้านอาจ๋ารย์รัตภพนรินโท 29 30 ตุลาเนาะ ตัดหวายลูกนิมิตผูกพัทธสีมา ป้อหลวงจรัญ ป้อหลวงจรัญ ทรตันก็ฮะเนาะ เปิ้นเป๋นป้อหลวงแหนบทองคำก่อนนะ แต่ป้อหลวงหนวดทองคำก็ป้อหลวงบุญตันอะ แม่เตี้ย ป้อหลวงหนวดทองคำนั่นแหละนั่นน่ะ เอา อันนี้ก็เปิ้นจะเป๋นมหากาลตานบุญกฐินรวม 20 วัดเนาะ รวม 20 วัด แขกผู้ใหญ่ใจ๋บุญ นายทุนใจ๋ดี เปิ้นจะไปตาน วัดดุงเหนือ อำเภอเวียงหนองล่อง ก็จะตอดกฐินในวันตี้ 6 ตุลา เวลา 2 โมง บ่าย 2 โมง มีวัดพระธาตุดอยหยุด แม่วางก็ 7 ตุลา วัดสันขยอมแม่วางก็ 7 ตุลา แล้วก็อันนี้เป๋นตังอำเภอฮอดเนาะ วัดหนองหลวง วัดพิมพิสารรังสรรค์ วัดแม่ยุย แม่ยุยกะ แล้วก็วัดพระธาตุเจดีย์น้อย วัดคัมภีราราม วัดป่าสัทธาราม และตี้พักสงฆ์ดอยสันดอย วัดผาแตน วัดรัตนาราม วัดอินทาราม วัดหลังท่อ วัดดอยอูบแก้ว 12 วัดนี่นะ เปิ้นจะตานในวันตี้ 14 นะ วันตี้ 14 ตุลาเนาะ ไปฮับตี้เดียวกั๋นเลย ตานวัดเดียวได้ 12 วัด ตี้วัดอินทาราม แม่ทังนี่นะ อันนี้ก็ขอขอบคุณวัดอันของท่านอาจารย์จตุรงค์ ตุปิอูอะ วัดแม่ทัง อันนี้เปิ้นเป๋นรองเจ้าอาวาสนะ แล้วก็ต่อจากนั้นก็จะไปตี้อำเภอดอยหล่อ ก็วัดทุ่งบุรี อำเภอดอยหล่อ วัดยางคราม นี่เปิ้นจะไปตอดวันตี้ 15 นะ วันตี้ 15 ตุลา วัดหนองเหียง หนองหอยเก่า ตุ๊ลุงสิงห์คำ จักรวโรเนอะ วัดโทกมะมือ อันนี้วันตี้ 22 ตุลาเนอะ แล้วก็วัดตี้ 20 นี่ก็คือว่าเป๋นวัดของปากตางเจริญอะ วันตี้ 30 จุลกฐิน แล้วก็วัดสันเมิงเนอะ ศรัทธาเนอะ วัดอาจารย์เอาลักษณ์ ปัญโญนันท์นะ เปิ้นจะมีตอดกฐินวันตี้ 11 เนอะ วันตี้ 11 ตุลานะ ก็ใผอยู่ละแวกใก้เคียง หรือว่าใผจะไปร่วมบุญตวยเปิ้นก็เจิญได้ 11 ตุลา งานบุญกฐินตี้วัดสันเมิง แล้วก็เปิ้นจะมีก๋านยกยอฉัตรธาตุเจดีย์นะ 27 ธันวาเนอะ 27 ธันวาก็ใก้ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ 27 ธันวาก็ไปปะกั๋น ไปยกยอฉัตรพระธาตุเจ้าเจดีย์ตวยกั๋นเนอะ ตี้วัดสันเมิง 24 ตุลาก็วัดป่าไผ่บ่อทอง นี่ เปิ้นจะมีงานบุญกฐินเนอะ เวลา 13 นาฬิกา หรือว่าบ่ายโมงนะ ตี้วัดป่าไผ่บ่อทองเนอะ เปิ้นจะมีงานบุญกฐิน 24 ตุลา พรมจับเดียวกั๋นเถิงวัดพระธาตุดอยน้อย เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ แล้วก็ท่านอาจารย์สมเพชร ได้ฝากประกาศมาเนาะ เอาแล้วศรัทธาญาติโยมตังหลาย โอ้ ถ้าตกขาดตกบกพร่องบ่สุมาเนอะ ค่อยแก้ไขเนาะ พูกยังมีธรรมเจ้านึ่งอยู่นะ ศรัทธาเนาะ พูกตุ๊ลุงก็มาอยู่ ต๋อนนี้ไปตุ๊ลุงจะเปิดสายแล้วเนอะ ศรัทธา ลุงเลยเวลามา ว่าจะเอาโวยมันเป๋นโวยอะเด้ ตุ๊ลุงก็ฟอยมึนไปหน่อย ขอสุมาเนอะ 089 955 6506 อันนี้สายไก๋เข้ามาเลย ใผอยู่ตี้ไหนหม่องใดตี้จะโทรมาหื้อก๋ำลังใจ๋กา อย่างใดกา เดี๋ยวนี้นึ่งข้าวแล้วเนอะ เกียมตั๋วจะไปวัดแล้วเนอะ จะออกพรรษาแล้วนี่นะ ก็โทรกั๋นเข้ามาได้ อ้าว สายแรกมาแล้วจ้า เจริญปอน กราบไหว้สาเจ้าลุง เออ อันนี้แม่ปานีอะ โหล แม่หยังก๊ะ แม่ปานีก๊ะ เจ้า แม่นนะหนู เออ ได้ยินเหรอ ได้ยินก๊ะ ว่าไปเลย อันเห็ดลมมันขึ้นบานมันไปไหน ฮะ เห็ดลมมันขึ้นบาน เออ มันบาดน้ำลาย มัน อันตั้งแต่ก่อน อันก๋านก็งานร้อนๆ ไป โอ้ ก๋านงานหลายได้กะแม่ ข่าวสารงานบุญก่อนหนัก ถ้าดักตกก็พอ เจ้า เออ หน้ากฐินน่ะ เจ้า โอ้ ขอบคุณเนอะ แม่ปราณี แม่ปราณี มณีจร จาก มม.แม่มาวฝาง เจริญปอน กราบไหว้สา ธุ โอ้ เมืองฝางมาแฮงเนอะ ป้อน้อยบุญปั๋นมาแล้ว ครับผม ฟังหาตุ๊ลุงอยู่เนอะ เออ ดีกะ ดีกะ เออ ตีไปเดียวมันหัวแม่โค ตุ๊ลุง เออ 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 พอหันคลิปตังสารักมันส่งมาก็ มันตึงฝังตึงถมวะน่ะ เออ เออ แต่ก็ได้แม่โคนะ เอาดีแต่ได้ เออ แม่โค มันหัวแม่โคเดียวอะ เออ วันนี้จะไปวัดไปวาตุ๊ลุงเนอะ เออ ได้เนาะ กราบไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋อยู่เนอะ ขอบคุณป้อน้อยหลายๆ เด้อ ครับผม ครับผม สาธุ กราบไหว้สาครับ ป้อน้อยบุญปั๋น มโนคร เสาหินฝางก่อนเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่แดงกะ เจ้า แม่แดงรัตนา ฮะ เออ ตื่นเจ๊าแล้วเจ้า เดี๋ยวจะไปวัดแล้วเนาะ เออ ไปวัดวันนี้ย่างตังก๋านครับเนาะ เจ้า เจ้า ไหว้สาเจ้า ขอบคุณเนอะ เจ้า เจ้า แม่แดงรัตนาดอกตะล่อม ไม่ดอก เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่เอื้องไพรกะ เจ้า แม่นละเจ้า ดีกะ เตรียมตั๋วจะไปวัดละ เออ เนาะ ข้าวเป่าไฟอยู่เนาะ เออ เจ้า แม่เอื้องไพร ดงฤๅษี กำลังใจ๋ตุ๊ลุงเนอะ โอ้ ขอบคุณ กำลังใจ๋ตุ๊ลุงตึงมีนักแล้วเนาะ เออ เจ้า เออ ไหว้สาเจ้า มันเป๋นแรงจิตแรงใจ๋ตวยนะ เปิ้นโทรมาอี้นะ ตุ๊ลุงก็ขอบคุณตวย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ โอ้ อันนี้แม่สายทอง คนเก่าคนแก่เฮาเนาะ เจ้า เตรียมตั๋วจะไปวัดแล้วเจ้า เดี๋ยวนี้ จะได้ออกพรรษาแล้วเนาะ เออ เจ้า จ้ะ ตั๋วแทนห้วยกาน เจ้า ตั๋วแทนปี้น้องห้วยกาน เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ฟังอยู่นะ แต่สายมัน แต่กดบ่ติดนะ เออ นั่น กดยากไปเดี๋ยวเจ้า มันกดยากเหมือนกั๋น พยายาม เจ้า ความเปียรเนาะ ขอบคุณเน่อ เจ้า กราบไหว้สาเจ้า แม่สายทอง ธัญญาแก้วนะ เจริญปอน ไหว้สาครับ น้องเบล เดี๋ยวจะไปกาดแล้ว เออ เปิ้นไปวัดกั๋น ตั๋วไปกาดได้มั้ง อ๋อ ไปฮ้องเพลงเนี่ยครับ โอ้ เนี่ย เปิ้นไปฮ้องวัดปู๊นเหรอ อ๋อ ไปฮ้องเพลงอยู่ ไปกาดประตูเชียงใหม่ครับ เพราะว่ามันมีตุ๊เจ้าดูเนาะ เจ้าบิณฑบาตเนี่ย ต้องไปทำบุญ มันมีบิณฑบาตนะ วันนี้ก็งด เพราะว่าวัดไผวัดมันน่ะกะ ออกพรรษา ครับ ครับ เออ ไปอยู่ ไปก็ไปน่ะ เป๋นหยังอะเนาะ คือกำลังใจครับ อาชีพไผอาชีพมัน ขอบคุณน้องเบลเน่อ ผู้สื่อข่าวเฮานะ อันนี้เนี่ย เจ้าเปิ้นโทรมาก่อนหน้าแล้วครับ ขอบคุณน้องเบล เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อย มัน 103.5 มันดับไปนี่เจ้า ก่อนตี้จะโทรนี่นะ อันนี้ก็บ่ฮู้เหมือนกั๋นเน่อ เออ ก็ไหลไป 104 เจ้า ก็เข็ด ก็เข็ด ยังได้ยินดีนะเจ้า 11 พย ฮอยต่อเจียงฮาย ขอเจิญกั๋นไปวางศิลาฤกษ์ 26 กันยา เปิ้นไปถมเติกวางศิลาฤกษ์เดือนพฤศจิกา เจดีย์สองเวิ้งผ่านกั๋นไปมา ไปแวะปู๋จาตี้ดอยนางแก้ว แถมบ่กี่เดือนเปิ้นก็จะแล้วตี้ดอยนางแก้ว เจดีย์สองเวิ้ง บ่าเดี่ยวนี้นาก่ำลังรุ่งเรือง เพราะเป๋นสองเมืองติดต่อกั๋นเจ้า ไปแวะปู๋จาไหว้สากราบเกล้า บุญจะคุ้มเฮาปลอดภัย ไปลืมเน่อเจ้า ศรัทธาตังหลาย ถ้าบ่ได้ไปเอาใจ๋ไปเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าย่อยนะเจ้า ย่อยนะเจ้าเนาะ ย่อยแปลว่าแล้วนี่ กำว่าย่อยภาษาไทยแปลว่าจู้จี้จุกจิก อ๋อ เจ้า ไหว้สาเจ้า ย่อยนึกว่าเป๋นแหลว เอ็มใจ๋ จู้จี้จุกจิกนี่นะ อ้าว คุณโหน่งเน่อ เปิ้นจะบันทึกเสียงนะ ศรัทธาญาติโยมตังหลาย เป๋นเพลงดอยนางแก้วกับคุณโยมพรรณนิภาน่ะ นักร้อง จัดม่วนแหละ ใผจะร่วมบุญกับเปิ้นเน่อ ก้าบันทึกเสียงก็หลายปันอยู่ สองสามปัน เจิญได้ ติดต่อได้นะ ตี้อ้ายโหน่ง หรือว่าต้านใบฎีกาประเสริฐประสันโน ตุ๊ลุงก็จะฮ้อมตวย เจริญปอน ยายพร ยายพร มาแล้ว อยู่ดังกอย ยายพร เออ ยายพรดังกอย มันเต้นในปืดสาย มันได้ปืดหูเจ้าก้านน่ะ ยายพร ได้ยินเหรอ เออ ร้องวัวแดง สันกำแปง เจียงใหม่ วันนี้มาดักมาโยง มาดักมาโยงในเสียงเบาไปเฮ้ย ถ้ามันได้เปิดหูกั๋นเนี่ย อู้ดังๆ ก่า อู้ดังๆ เออ แต่ไปวัดอะเนาะ หลายก๋ำแปงเหรอ แต่นี้ มันจะไก๋ดู เมื่อขยะขึ้นหนหนึ่งก็ไปปู๋จามาในหลวงเนาะ มันเป๋นหยังอะ เอาไปปู๋จา เออ กิ๋นข้าวหลายๆ มัม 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 กิ๋นข้าวหนักๆ เออ โอ้ ไปตานกู้ข้าวหื้อป้อหื้อแม่อยู่เนาะ ดีก่ะ ดีก่ะ ห่อนึ่งนี่ หยัง ห่อขนมจ๊อกอะ เออ บึ้มแลงมีก่ะ มีก่ะ บ่ายโมง เออ บ่าย 3 โมง บ่าย 3 โมง มีก่ะ บึ้มโทรมาดำเน่อ โอ้ ขอบคุณยายพรเน่อ สาธุ ยายพรนี่ ได้เปิดหูใช่ไหมครับ ผมจะ เออ ได้เปิดหูก่อน แต่ก่ะ ได้เปิดแต่ก่ะ เจริญปอน เปิดหู นมัสการ หลังกาดแม่สาว แม่จันสมมาแล้ว เจ้า โอ้ ก่ำลังคั่วหน่อจะไปกิ๋น เหมาะก่ะ คั่วหน่อเจเน่อ อันตุ๊ลุง อ๋อ เจอะ เจก็ลำก่ะ ตุ๊ลุงก็เจ อ๋อ วันศีลวันเกิดนี่เจตลอดนะ เป๋น 45 46 ปี๋แล้ว โอ้ ดีก่ะ หลังกาดแม่สาว อัน งานกิ๋นงานตานนะ แต่เป๋นดีใค่อยู่ใก้ ไปโดยสะดวกมา เฮาได้ใค่ไปกู้ตี้ พ่องก็ว่า โอ้ ตุ๊ก็รวยขนาดก้าไอ้ดู มันรวยหยัง โอ้ ตุ๊จะได้ไปกู้ตี้ ตุ๊เจ้ารวยเหรอ ตุ๊จะได้ไปกู้ตี้ด้วยเนาะ เออ มึนๆ ได้ฟังเลยแบบ ศรัทธาอันสายซองอะ แต่ได้บุญนะ เนาะ ได้บุญก่ะ ได้บุญก่ะ โอ้ บุญกฐิน ได้บุญเหมือนกั๋น เป๋นอย่างเต่า เจ้า งานบุญ โอ้ อำเภอก็มีกู้วัดนะเจ้า มีกู้วัด กฐินนะ มันจังบอกอะ มันถึงหลายเนี่ย เจ้า รวย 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 รวยบุญ รวยบุญ แต่ว่าก็รวยมาหน่อย โอ้ พอดีอยู่ก่ะ ฮะ นมัสการนะเจ้าค่ะ เออ เจริญพร เจริญพร เออ เออ เฝ้านมัสการ กูเฮายืมอะเนาะ เจริญพร เนี่ย เพราะว่ามีเงินหมื่นจะปลื้นนะ ตุ๊เจ้า กราบไหว้สาเจ้า เออ แม่บุญพินเนาะ เจ้า แม่ฟองคำ ติ๊บแก้ว โอ้ บ่อทองเจ้า เสียงเหมือนกั๋น แม่ฟองคำ ติ๊บ แม่ฟองคำ ติ๊บแก้ว บ้านห้วยป่าตอง เออ ดี วัดพระพุทธิธรรมรักษ์เจ้า ห้วย ขอบคุณเน้อ ป่าตอง ตี้ประกาศหื้อนะ ตี้งานกฐินเจ้า เออ นะ กะไปเป๋นหยังก็ประกาศไปกะ เจ้า เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณแม่ฟองคำเน้อ เจ้า ติ๊บแก้ว เจ้า เออ อันนี้เปิ้นก็โทรมาเป๋นประจ๋ำ ขอบคุณปี้น้องตางดอยสะเก็ด เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีทร หนองบัวไชยปราการเนาะ เจ้า ตั้งแต่เจ๊าแล้วเน้อ อ๋อ เดี๋ยวลูกนึ่งข้าวเลยไปวัดไปเถอะเนี่ย ตักบาตร อันแม่ออกไปวัดหนองบัวหากะ เจ้า อยู่บ่ไก๋วัดแล้ว บ่กี่หลังก็เถิงวัดแล้ว หน้าวัดนี่ก็ได้ อ๋อ ดีกะ ไปวัดตานกั๋นข้าวตวยลวดใส่บาตรเนี่ยจ้ะ ตานกับข้าวตวย ยายพรน่ะ ไปตานกับข้าวหื้อป้อแม่ตวยวะ แล้วต๋อนบ่ายก็ฟังธรรมอะตุ๊ลุง วันนี้ได้ยกเลิกเนี่ย วันนี้บ่ได้ฟังธรรมอะ เออ เพราะว่า วันนี้ยกเลิกเหรอ เออ เพราะว่ามันจะหยัง คือว่าเนี่ยก็จะได้พัฒนากั๋นเนี่ย จะได้หลักโต๊ะหลักตั๋งไปย้ายเถิงปวกปากตางวะ อ๋อ เดี๋ยวมีแต่เนาะ เออ ธรรมหมูหินน่ะก็เถิงจบไปแล้วนี่ แล้วยกเลิก แล้วตุ๊ลุงนี่มันยกเลิกแล้ว เบิดตุ๊ลุงก็ซอดแซดเข้ามาในห้องส่งอยู่ บ่าย 3 โมง วันนี้เห็นว่ายกเลิก ก็มันมีงานตักบาตรที่วิวก็ เออ พรุ่งนี้ก็คนหลายกะ ครูบาอาจ๋ารย์เดี๋ยวมาขึ้นมาฉันข้าวต้มบนนี่หมดอะ เจ้า แล้วก็เตียวลงดอยนี่ เตียวลงดอยไป เจ้า เจ้า วันพูกก็จะล่องไปเจียงใหม่ดูอะ โอ้ แม่ของ บ้านแต๊อยู่แม่ของ เออ อยู่แม่ของนี่ได้กะ เจ้า แม่ของแม่ก้า บ้านเปลี่ยน นะ อยู่แม่ของแล้วก็ เออ ไปเฝ้าแม่เปลี่ยนกั๋นนะเจ้า แม่เข้าละ อ๋อ ได้เปลี่ยนกั๋นนะเนาะ เจ้า อย่างแม่ไปอยู่ห้องยานะกะ ไปเก่าบ่ได้ไป อัน หาจ้างมา จ้างไปเฝ้าแม่วะ เอาบ่ได้ไปนี่ เจ้า กับหมูเฮานี่บ่า เอา ขอบคุณแม่ศรีทรเน้อแม่ โอ้ เจ้า ป้อคอยดูแลดีๆ เน้อ บั้นปลายชีวิตของป้อของแม่เฮานะ เตวดาเฮาเน้อ นั่นน่ะ เป๋นพระเจ้าคินเฮานะ ป้อก็ดีๆ เจริญปอน ไหว้สาเจ้า อาจ๋ารย์เจ้า แม่ลิอะ เจ้า แม่ฟังอยู่เน้อ แม่ลิห้วยโทก เออ เจ้า ชัดเจนดีนะเจ้า ตุ๊ลุงเจ้า อ๋อ ดีกะ เจ้า อันวัด อันห้วยโทก วัดห้วยโทกนั้นตุ๊ปีนะนะกะ เออ บ่ใจ้เจ้า เดี๋ยวนี้ บ่ใจ้ตุ๊ปีนะเนาะ ตุ๊ปีนะเปิ้นไปอยู่ตางใต้พุ้นนะเจ้า อ๋อ เดี๋ยวนี้เป๋นตุ๊ลุง อยากตุ๊ลุงคามเจ้า ตุ๊ลุงคามอะ เจ้าเปิ้นอยู่บ้านเจ้า เจ้าเปิ้นอยู่บ้าน ก็หั้นน่ะ นี่ฮู้จักหมดอะ เจ้า ขอบคุณนะแม่ลิเน้อ เจ้า เจ้า ก๋ำลังใจ๋ดี สาธุ เจ้า แม่ลิห้วยโทก เอิ้นบ่ทันแม่แก้วเน้อ แม่แก้วอย่าว่า อยู่ดีสบายนะ แม่แก้วห้วยละ เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินบ่ เจ้า แลงไปก่อนเน้อ จะเตียธรรมนะ แม่บุญพิน ตอนบ่ายบ่ได้ฟังตุ๊ลุงเน้อ ปฏิบัติธรรมเน้อ มื้อหน้า อ๋อ แต่กั๋นเนาะ เออ แล้วก็พูกก็ได้ จะไปวัดอยู่ พูกก็ได้ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ ดีกะ สาธุ ดีกะ สาธุ อ๋อ สาธุ แม่บุญพิน อำคด เปิ้นแจ้งความจำนงว่าขอเป๋นเจ้าภาพธรรมด้วยนะ ตุ๊ลุงก็บ่าน้ำลายติดฟันเลย มันเตะเทื่อมา พูกก่อน เจริญปอน เจ้า กราบนมัสการ เจริญปอน เจ้าคุณเจ้า เออ เจ้า คือเสียงตะวากับเสียงวันนี้ค่อนข้างแตกต่างกั๋นเนาะ แม่นละ เพราะว่าเสียงตี้มันออกจากโทรศัพท์ของตุ๊ลุงเนี่ยจะแหลมมาก ตะวานะ คือตุ๊ลุงก็อาจจะบ่ฮู้เนาะ บ่ได้ฟังเนาะ ตุ๊ลุงบ่ได้ฟังแหละ มันเพราะว่าเปิดวิทยุ เปิด เสียงต๋อนเจ๊านี่มันจะทุ้มเจ้า ก่อนนี่มันออกสดเหรอ นั่นแหละมันออกผ่าน อันนี้มัน เอาฟังเปิ้นมันตึงแต่เสียงแหลมหน่อยนึ่ง เสียงน้อยหน่อย ฟังอาจ๋ารย์วรรณชัย อาจ๋ารย์วรรณชัยเปิ้นชัดดีกะ ถ้ามันเป๋นโทรศัพท์บ้านเนี่ยจะชัดเจน มันมีอะไรบ้านนี่มีแล้ว มันมีแล้ว ถ้ามันเป๋นอย่าง 052 010 นี่นะ ยกเลิกกั๋นไปหมดอะ อันนี้ต่อสายมาตางเพจได้เลย บ่มีอันอินเทอร์เน็ตก็บ่เป๋นหยังเนี่ย มันสายตรงเหรอ เนาะ เป๋น แล้วสายโทรศัพท์ของตุ๊ลุงเนี่ยฮับได้เลย ถ้าสมมุติว่าไฟดับก็บ่เป๋นหยังเนี่ย สบายมากเลย ออกอากาศได้อยู่เนี่ย ค่ะ แม่นน่ะ แม่นน่ะ ขอบคุณ ยินดีครับโยม เดี๋ยว ได้เขียนนะ โยม กำนี้กะ ถ้ามันมีปัญหาก็ใจ๊วิธีเนี่ยนะเจ้า คันแบบนี้ แต่ว่าน้องก็จะบ่ฮับปะนะ กั๋วเป๋นคนอื่น เอ ตุ๊ลุงก็บ่ได้ออกซะหน่อยแหละว่านะ บ่ได้ออก ยินดีเน่อ สาธุ เกรงใจ๋อาจ๋ารย์พระครูโตย พระครูเปิ้นอุตส่าห์ว่า โอ้ คนเฒ่าบ่ได้ยินนี่ก็เลยเปิ้นแป๋งต่อสายก็จัดไป บ่ได้เปิดสายว่า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ไข่แก้วอะ เจ้า โอ้ สายเห็นนะ แต่ ก็หามาแล้ว เจ้า ตำบลนครเจดีย์ ปี๋นี้ท่านได้ไปโฮมนะเจ้า มันบ่มีใผไปเจ้า แต่กะปี๋แล้วยังปะกั๋นอยู่เนาะ เป๋นหยัง เป๋นหยัง ไป ปู๊นน่ะ ถ้าจะไปอันตี้กฐินปู๊นน่ะ คือใจ๋เนี่ย น่ะ มาเนาะ มาเนาะ กฐินเจ้า 24 นี่นะ มาเต๊อะ มันไปต๋อนเจ๊าเนี่ย เขาว่า โอ้ มันว่ามันไก๋ลำบาก แม่นเนาะ มันลำบาก เขาว่า เป๋นหยัง ไปยอดกฐินก็ได้เนาะ เจ้า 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 โอ้ ขอบคุณเน่อ แม่ไข่แก้ว แม่ไข่แก้ว วงคำ ต๋อนนั้นก็แน่นหนาเน่อ เปิ้นฟังกั๋นนะ ลุงใหญ่เขา ป้าพาเขา ลุงพาเขาเนี่ย เปิ้นฟังกั๋นหลาย ตางโบกก็หา เกยไปอยู่ตี้หั้น เปิ้นใส่บาตรกั๋นหมดอะ เจริญปอน ครับ นมัสการท่านเจ้า หลวงพ่อมานิดมาแล้ว แม่นกะ วันนี้อันเทพบุตรมาน้อยเนาะ แต่กะ เทพธิดามานัก แล้วกาดแล้วมันนั่งนี่ฟังวิทยุอาบน้ำสักกำไหมเนาะ ฟังแต่เจ๊าละมาตุ๊ลุงเปิดเพลง แต่ว่านี่เสียงแปดยังรถมีปะ นี่กะ ป้อมจัดแล้วนะ ลุงอย่างคุณพิสมัยว่านะ โยมพิสมัยว่าซื้อ เสียงมันแปด อันไปขอ อันเบอร์โทรศัพท์บ้านเนี่ยนะ ผมก็ว่าจะขอมา มันชัดเจนแต๊เลย ก๋านอู้โทรศัพท์นี่นะ ถ้าเป๋นโทรศัพท์บ้านนี่มันก็เปลืองตังค์หน่อยเนาะ แต่บ่าเดี่ยวคงถูกละ เพราะแต่ก่อนนี่ผมมีสองเครื่อง ผมยกเลิกหมดตั้งแต่มีมือถือนี่นะ ให้ได้ติ๊กไปขอทำไม เอาไปขอทำไมนี่ คือเวลาเฮาอู้กั๋นนี่มันชัดเจนแต๊เลย แต่ก่อนดูเหมือนหลวงพ่อบุญปั๋นตี้เปิ้นเตสน์ออกคลื่น 96 ต๋อนตี 4 นี่ บ่ได้ใจ๊โทรศัพท์บ้านเนี่ย เปิ้นว่ามันเปลืองตังค์นะตุ๊ลุงเนี่ย เอาเปลืองนี่มันเป๋นหยังลุง คะแนนพอได้ยินแล้วมันชัดเจนแล้ว มันชัดเจน เดือนนึ่งถ้าเฮาบ่ได้ใจ๊มันก็เสี้ยงค่าบำรุงฮักษาเป๋น 100 ก็ต๋าย 200 ประมาณนั้นแหละ แต่เฮาเกียมไว้บ่ได้ เฮาเกิดว่ายังมีเหตุก๋ารณ์หยังขัดข้องไงเนาะ เฮาก็ใจ๊ ถ้าเฮามีเหตุก๋ารณ์หยังขัดข้อง เฮาก็บ่ใจ๊โทรศัพท์บ้านอะ วันนี้งานทุกงานทุกวัดทุกวานี่แน่นหนาสาหัสเนาะ อาจ๋ารย์เนาะ งานหลายแต๊ วันพูกกับวันละ โธ่ แต่วานนี่ผมยังบ่ได้ไปไหนสักเตื้อ ตัดหญ้าตัดของประธานน่ะ แต่ผมได้ตัดเนาะ อย่างไปตัดเลี้ยงพวกนั้นเนาะ กว่าจะแล้วได้ก็เป๋น 3 โมง 4 โมงแล้วกัน ก็หลวงบ้านผู้ช่วย เอาอย่างมาช่วยกั๋น ศรัทธามาช่วยกั๋น ประมาณพัฒนาวัดกะ ตุ๊ลุงก็อิดนะ แต่ว่าเดี๋ยวบ่ลืมหน้าลืมหลังแล้ว นั่นกะ วันตี้ 1 แต๊ๆ ว่าวันตี้ 30 อยู่ว่ะ วันตี้ 1 ว่าเป๋นวันตี้ 3 ตุ๊ลุงก็บ่มีจิ๊กขี้ข้างกั๋นพวกนี้ เอาไปได้จ้วงอะ สักกำเลยว่า พระเจ้าอะ บ่ใจ้นะ ตุ๊ลุง บ่จิ๊กขี้ข้างกั๋นพวกกะ มันบ่ใจ้นะ ตุ๊ลุง วันตี้ 1 นะ วันตี้ 1 นะ วันนี้หวยออกนะ ผมบอกนี่ ผมว่าจะเตือนตุ๊ลุง ตุ๊ลุงอู้ผิดไหม ตะกี้นะ ก็อู้ไป สัญญาไม่แน่นอนเนาะ มันเป๋นแน่เนาะ เอ้ย เป๋นหยังก่อ ไปกั๋นนะ เป๋นหยังอะ มันพลาดได้ หลากหลาย ไหว้สาครับ ครับ ขอบคุณนะครับ ไหว้สาครับ ครับ ครับ สาธุ หลวงพ่อมานิต ถาวโร เนาะ สำนักสงฆ์ฮอมบุญ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ โทรมา ติดเนาะ อันนี้ตังใดฮะ โอ้ แม่ศรีอะเจ้า โอ้ แม่ศรีตุ้นเผิ้งอะ เจ้า โอ้ ฟังอยู่นะเจ้าเน่อ แม่ศรีตุ้นเผิ้ง ตุ้นเผิ้งนี่ก็สารภีเนาะ ฟังกันมาตี 1 แล้วเจ้า อ๋อ ดี ฟังตุ๊ลุงทองเตศน์โตย เออ นั่นกะ เจ้า วันนี้จะไปวัดนะเจ้าเน่อ เออ ดีกะ เจ้า ขอบคุณแม่ศรีหลายๆ เน่อ เจ้า โทรหาก็บ่ติดตุ๊ลุง โทรหลังไมค์ก็ได้นะ เจ้า แม่ศรีเปิ้นเกยมาตาน ไหว้สาเจ้า เจริญปอน เปิ้นเกยมาตานตี้วัดไอ้โด แม่ศรีนะ เอาลูกเอาหลานไปทำบุญวันเกิดด้วยว่ะ ศรีทนได้ เจริญปอน ไหว้สาเจ้า โอ้ เสียงบ่ชัดเน่อ อันนี้ตังใดฮะ เสียงเป็นไร เสียงตังใด อันนี้ตังใด อยู่แม่ย้อยเจ้า ฮะ อยู่แม่ย้อยสันทรายเจ้า อยู่ โอ้ แม่ย้อยสันทรายกะ แม่สมภัทรอะ เจ้า โอ้ อันนี้เสียงปกติเน่อ อันนี้นะ เสียงอย่างอันคอมพิวเตอร์อะ ยังเป็นหวัดอะ เออ เออ เสียงเป็นหวัดอะ เจ้า มันเป๋นหยัง เป๋นหยัง กิ๋นยาให้กั๋นเน่อ เออ จะมีได้มาวัดเจริญกันเนี่ย ฮะ วัดเจริญเปิ้น เปิ้นมีงานหยังเนี่ยฮะ มีงานวันตี้ 3 เนี่ย เออ บ่ฮู้เน่อ บ่ฮู้เน่อ อ๋อ ก็ลุกขึ้นมาละ ได้เมินแหละ เออ เจ้า เป๋นหยัง ฝนมันตก มีฝนอะ มีฝน มี ฟ้าฮ้องนะ เดี๋ยวนี้มันตกนะ นั่นน่ะ เออ เจ้า ฟ้าฮ้องนะ ฝนมันตก มันคืนแล้วนี่ หันฟ้าแมบหน่อยนะ คืนแล้วน่ะ แต่มีฝน เจ้า มันพูกก็บ่ตกอย่างเอ๊ะ กันพูกนี่ปลอดโปร่งเน่อ เจ้า ตักบาตรเทโวปลอดโปร่งกุฏิ เจริญปอน สาธุ สาธุ เออ เสียงมันใค่ชัดกำนี้นะ กูเตือเสียงป้อยจะดีนะ แม่สมภัทร เจริญปอน ไหว้สาเจ้า โยมอยู่ตังใด อยู่ป่าบงเวียงค่ะ เออ ป่าบงเวียง แม่หยังน่ะ แม่พันธุ์ค่ะ เออ แม่พันธุ์เนาะ เจ้า ป่าบงเวียงนี่ฝางอะ ฝางเจ้า เออ ดีกะ ป่าบงเวียงฝางเนาะ ฟังเจ้าละกะ ฟังตั้งแต่ตี 3 แล้ว โอ้ เจ้า ตื่นเจ๊าเหมือนกั๋น ลูกจะไปวัดตวยเนาะ เจ้า ฟังตึงวันนะเจ้า โอ้ ฟัง ดีกะ บุตรก็มาอยู่ พระเจ้าก็มาอยู่ กดไปตามเปิ้นเจ้า โอ้ ว่าหน้านุ่งสูงซอง ตุ๊ลุงก็มางานศพ ตุ๊ลุงบ่ได้ไปหาสักกำ เปิ้นลูกฝางแม่อ้ายมันมาเนาะ น้าพันธุ์เขาน่ะ ไอ้หงส์ยนต์เขา ป้อเลี้ยงณรงค์เขา ก็เพราะว่ามาแวะหากั๋นเพราะว่า ยินดีแม่พันธุ์หลายๆ เน่อ แม่พันธุ์เน่อ เจ้า เจ้า บุญฮักษา ไหว้สาเจ้า สาธุ เอ๊ะ วันตี้ 11 นี่แต่งสะเหลิกสะแหลนไปแอ่วตังบ้านป้อเลี้ยงลงเลยจ๊ะ ไปสลากหลวงอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะฮะ ต้องไปด้วยเด้ โอ้ แม่พินนะ เจ้า เออ โทรมาหาสักกั๋นสักเตื้อนี่ แม่พินต้องฝาย เจ้า คือเตื้อมันก็บ่ทันเปิ้นเนาะ แต่ก็ฟังเปิ้น ดอยแดน แต่ก็ติดตามตุ๊ลุงตลอดเน่อ โอ้ ขอบคุณหลายๆ เน่อ รายการคุณยองเหมือนกั๋น แต่ไปละกั๋น เจ้า ติดตามตลอด แต่บางทีมันโทรบ่ทัน เออเนาะ เปิ้นก็ฟังกั๋นหลายนะ ตะบุญน่ะนะ ป้อดุลเขา เจ้า โอ้ ฟังกั๋นหลาย ป้อดุลก็ฟังกั๋นตึงวันนะ นั่น เจ้า กะ เออ เจ้า ดีละ ขอบคุณ ไปวัดละเจ้า เออ นั่นกะ ขอบคุณหลายๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ โอ้ สาธุ ปัจจัยไหนเอาไปถวายตำเดียว ไปปิ้นสังก่อน ปิ้นหยังแหละ มันถึงได้ปะกั๋นอยู่เนาะ เจ้า สาธุ กราบไหว้สาเจ้า สาธุ อ่ะ เอาทำสายไอ้ดูเปิ้นเนาะ 440 สายสุดท้าย ลูกหลานครูฮอมตังใด เจริญปอน นมัสการครับผม โอ้ ท่านพระครู อาจารย์นิพนธ์ ครับผม โอ้ วันนี้มาล่าครับ ผมกำลังไปตั้งตู้ลำโพง ตั้งอะหยัง กำลังลงมาเนี่ยครับ อ๋อ ดีกะ เมื่อคืนเนี่ยฝนตกนัก โอ้ ฝนตกอ่ะ โอ้ ตกขนาดครับเมื่อคืนนี่ ตอนนี้ไม่มีหรอฝนอ่ะ โอ้ แต่ฟ้ามืดเหมือนกัน ตั้งแต่ 9 โมงครึ่งนะครับ โอ้ ตก 9 โมงครึ่ง โอ้โห ตกยังฟ้ารั่วเลยครับ บุ้ม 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 โอ้โห เอาเป็น วันนี้คงจะอ่านก่อนไม่ทันครับ เออ เอาเมื่อแลงนะ เมื่อแลงตอนบ่ายนะ บึด บึดเก็บไว้ ก็มีคำคมนิดนึง เอาเลย คนเราจะนึกถึงความสุขเมื่อมีความทุกข์ ใช่ ใช่ เชื่อไหมครับ ถูกต้องเลย ถูกต้องเลย แต่คนส่วนมากเมื่อมีความสุข มักไม่นึกถึงความทุกข์ ใช่ ใช่ คนเราเมื่อออกจากโรงพยาบาลแล้วย่อมไม่นึกถึงหมอ ฉะนั้น กราบนมัสการครับ ขอบคุณครับ ไหว้สาครับ แต่กั๋นเนาะ กั๋นเฮาเนี่ย กั๋นกิ๋นข้าวแล้วอิ่มไป อิ่มบอดคาบเนี่ยนะ มันตึงหายอยากไว้แล้ว ตึงกดโต้งหาอันนั้นเนาะ ก็เดี๋ยวตุ๊ลุงก็ขอทวนสายกั๋นเน่อ ถ้าใผบ่เต้าบ่เต้น พวกเจ้าโทรมาแถมแลงปึ๊กก็ได้เนาะ สายแรกแม่ปราณี มณีจร มม แม่เมาขี้เหล็กเน่อ สายตี้สองก็พ่อน้อยบุญปั๋น มโนคร วัดบ้านเสาหินฝาง สายตี้สามก็แม่แดงรัตนา ดอกตะล่อม สายตี้สี่ก็แม่เอื้องไพร ชัยยอง จากดงฤๅษี สายตี้ห้าก็แม่สายทอง ตั๋วแทนปี้น้องห้วยกาน สายตี้หกก็น้องเบี้ยว นักร้องไปฮ้องเพลงกาดปู้นแล้วเน่อ สายตี้เจ็ดก็แม่น้อยกาดนัดเน่อ สายตี้แปดก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้เก้าก็แม่จันสม หลังกาดแม่สาว สายตี้ 10 ก็แม่ฟองคำ ติ๊บแก้ว ห้วยป่าตอง ดอยสะเก็ด สายตี้ 11 ก็แม่ศรีทร หนองบัว ชัยปราการ สายตี้ 12 ก็แม่ลิ ห้วยโทกเนาะ สายตี้ 13 ก็แม่บุญพิน อำคด จากโรงพยาบาลลานนา เจ้าภาพเตธรรม สายตี้ 14 ก็โยมพิสมัย จากแม่ริมเน่อ ดอนตัน สายตี้ 15 ก็แม่ไข่แก้ว วงคำ จากบวกกอ 5 ตำบลนครเจดีย์ สายตี้ 16 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญเน่อ สายตี้ 17 ก็แม่ศรี ตุ่นผึ้ง สารภี สายตี้ 18 ก็แม่สมผัด แม่ย้อยสันทรายเน่อ สายตี้ 19 แม่พันธุ์ ป่าบง เวียงฝางนะ สายตี้ 20 แม่พิน แม่พินนี่ไปอยู่ต้องฝายเน่อ ต้องฝายดอยแดน แล้วก็สายสุดท้าย อาจารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ด โอ้ เปิ้นมาจากไปหน่อยเนาะ ตั้งลำโพงอะ ขอบคุณ แถมแลงปึ๊กก็โทรมาแถมเน่อ วันนี้ก็นำรายการจากลาศรัทธาไปก่อน วันนี้ก็ขอขอบคุณกู้เสียงกู้สาย ตี้เปิ้นโทรมา โทรมาบ่เต้นบึดเอาแถมเนาะ แลงบึดบ่าย 3 โมงมาปะกั๋นอยู่ แล้วก็เจ๊าก็มาปะกั๋นอยู่ ปุ๊กเจ๊าจะไหว้พระรับศีล โยงเข้าบาตรกั๋นเนาะ แล้วก็กั๋นเดียวก็ไปปะกั๋นตี้วัดตี้วาเน่อ ศรัทธาเน่อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อน อยู่ดีมีสุขเหมือนกั๋นกู้กู้กู้คนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง